konnichiwa. こんにちは。 할렐루야 반갑습니다. ハレルヤ、はじめまして。 오늘 이 자리를 올 수 있게 해주신 것은 하나님이라고 생각합니다. 今日この場に立てることは神様だと信じています。 하나님의 이름으로 여러분들을 축복합니다. 神様の皆で皆さんを祝福します。 또 불러주신 목사님께 감사를 드리고요. また招待してくださった牧師先生に感謝します。 또 성도 여러분들께도 감사를 드립니다. また集まった皆さんにも感謝しています。 목사님께서 저에 대한 설명을 너무 멋있게 해주셨어요. 牧師先生が私の紹介文をですね、か 감사드립니다. っこよくしてくれてありがとうございます。 그래서 저도 오늘 이 교회에 대해서 이야기하려고 합니다. 私もだからこの教会について話したいと思います。 저는 일본의 많은 교회를 다녔어요. 私は日本でいろんな教会に来ました。 근데 예배 시간은 굉장히 조용했습니다. でも礼拝の時間はみんなシーンとしています。 찬양 시간도 굉장히 조용했어요. 賛美の時間もシーンとしています。 근데 오늘 이 교회에서 찬양은 너무나 파워풀했습니다. でも今日この教会の賛美はパワフルでしたね。 성령님이 함께하는 그런 시간이었습니다. 聖霊様が共にいらっしゃるそういう時間だったんです。 굉장히 수준이 높은 교회라고 생각을 했습니다. レベルが高い教会ではないですか。 그리고 늘 깨어서 기도하는 교회라고 느꼈습니다. そしていつも目を覚まして祈っている教会だなと感じました。 그렇게 수준이 있는 교회니까 저를 부른 걸로 믿고 있습니다. そんなにレベルの高い教会だからこのくらいのレベルを呼んだんじゃないでしょうか。 할렐루야. ハレルヤ、感謝します。 저는 지금까지 이스라엘을 44번 다녀왔어요. 私は今までイスラエルを42回行ってきました。 또 다음 주 화요일 날 또 갑니다. 来週の火曜日また行きます。 저는 목사님도 아니고 私は牧師でもなく 또 신학자도 아닙니다. 神学者でもありません。 교회에서 그냥 집사입니다. 教会ではただの執事です。 그런데 그렇게 이스라엘을 많이 다녀왔어요. でもあんなにもイスラエルにいっぱい行くんです。 이제는 몇 번 갔다 왔는지 별로 이렇게 세고 싶지도 않습니다. もう今はですね、何回行ったか数えたくもありません。 그래서 오늘은 여러분들에게 이스라엘에 대한 이야기를 해드리려고 해요. ですから皆さんに今夜はイスラエルについて話したいと思います。 저는 지금까지 3편의 다큐멘터리 영화를 만들었습니다. 私は今まで3作品ですね、ドキュメンタリーの映画を 모두 作 다 りました。 이스라엘에서 찍었어요. 全部イスラエルで撮影したんです。 지금은 또 2편의 영화를 동시에 찍고 있습니다. 今もまた2つの作品を同時に作成していま 그 す。 영화도 모두 이스라엘에서 찍고 있습니다. それも全部イスラエルで撮影しています。 도대체 이스라엘에 무슨 할 얘기가 이렇게 많을까요? イスラエルについてこんなに話すことが多いんですか？ 저는 이스라엘을 1994년도에 처음 갔습니다. 私は1994年初めてイスラエルに行きました。 그때는 방송국에서 열심히 일을 할 때였어요. その時は放送局で一生懸命働いている時だったんです。 주로 쇼 프로그램을 많이 만들었습니다. 面白いコメディですね、コメディをたくさん作っていました。 그래서 그때도 일본에 많이 왔었어요. でその時も日本にたくさん来ていました。 저는 금요일 날 저녁에 일본에 도착했습니다. 私は金曜日の夜に日本に着いたんです。 그리고 여간방에서 매일 텔레비전을 봤어요. それで映画館でですね、いつもテレビを見ていました。 토요일 날 하루 종일 텔레비전만 봤습니다. 土曜日は一日中テレビばっかり見ていました。 일요일 저녁까지 또 텔레비전을 봤습니다. 日曜日の夜までテレビばっかり見てたん 그리고 で 월요일 す。 날 아침에 한국에 돌아갔어요. そして月曜日の朝韓国に戻りました。 그런데 방송국에서 저에게 한 달 동안 휴가를 줬습니다. しかし放送局で私に1ヶ月休暇をくれました。 한 달 동안 푹 쉬어라. 1ヶ月ずっと休んでいいよ。 그때 저는 걱정을 했어요. 뭐 하면서 쉬지? 私はその時心配になりました。何して休もうかな。 이스라엘을 가보자. イスラエルに行ってみよう。 저는 어려서부터 교회를 다녔습니다. 私は幼い頃から教会に行きました。 그래서 늘 이스라엘을 가보고 싶어 했어요. ですからいつもイスラエルには行ってみたかったんです。 그러나 그때는 여권이 없었습니다. しかしその時パスポートがありません。 또 이스라엘을 갈 수 있는 상황이 아니었어요. またイスラエルに行ける状態でもありません。 근데 이제 방송국에서 돈을 많이 벌고 있어요. しかし放送局ではお金をたくさん稼いでいま 그 す。 다음에 또 여권도 있습니다. パスポートもあります。 이제 이스라엘을 못 갈 이유가 없습니다. 今はイスラエルに行けない理由がないんです。 이스라엘로 가자. イスラエルに行こ 이스라엘에 아는 사람이 아무도 없었습니다. う。イスラエルには知人が一人もいません。 거기도 사람이 사는 데니까 そこも人は生きているから、 내가 간다고 해서 무슨 일이 생길까? 私が行ったとして何かできるのかな。 제가 홍콩으로 도박하러 가는 것이 아닙니다. 私は香港にギャンブルしに行くわけじゃありません。 하와이로 수영하러 가는 것이 아닙니다. ハワイに水泳しに行くわけでもないんです。 이스라엘로 예수님의 고향을 찾아갑니다. イスラエルイエス様の故郷に訪れるんです。 하나님 저를 지켜주십시오. 神様、私を守ってください。 배낭 하나 메고 이스라엘로 갔습니다. それでですね、カバンを一つ持ってイスラエルに行きました。 어려서부터 꿈꾸던 것이 이제 이루어지는 순간이었습니다. 幼い頃から夢見ていたものが実現する瞬間だったんです。
그런데 어려서부터 이스라엘을 그렇게 가고 싶어 했지만 이스라엘에 대해서 아는 게 없었어요. 幼い頃からイスラエルには行ってみたかったんですけども、イスラエルについて知っていることが一つもありません。 2000년 전, 3000년 전에 이스라엘은 대충 알고 있습니다. 2000年前、3000年前のイスラエルは大体分かってます。 성경 공부를 많이 했죠. 聖書の勉強をたくさんし 또 ました。 설교도 들었습니다. メッセージも聞きました。 또 예수님에 관한 영화도 본 적이 있어요. またイエス様に関する映画も見ました。 그런데 현재의 이스라엘은 어떤 나라인지 し 몰랐습니다. かし現在のイスラエルはどういう国か分かりません。 여러분들에게 질문할까요? 皆さんに質問してみましょうか。 이스라엘 사람들은 어느 나라 말을 쓸까요? イスラエルの人々はどこの国の言語を使っていると思いますか。 2000년 전에 이스라엘은 로마의 지배를 받았습니다. 2000年前のイスラエルはローマの支配を受けていました。 그러면 이태리 말을 쓸까요? イタリア語でしょうか。 유대인들이 전 세계로 흩어졌다가 돌아왔습니다. ユダヤ人は全世界に散らされていて戻ってきました。 그럼 이스라엘은 여러 나라 말을 쓸까요? そうしたらイスラエルはいろんな国の言葉があるんでしょうか。 아니면 이스라엘은 아랍어를 쓸까요? あるいはイスラエルはアラブ語を使っているでしょうか。 아, 유대인들은 유대인의 말이 있죠. 히브리어가 있습니다. 그러면 히브리어를 쓸까요? ユダヤ人はユダヤの言葉があるな、ヘブル語だな、じゃあヘブル語かな。 그것도 저것도 아니면 모두 영어를 쓸까요? それともあれもこれも違う英語かな。 어느 나라 말을 쓸 것 같습니까? どこだと思いますか。 모르시는군요. 知らないんですね。 저도 잘 몰랐습니다. 私もよく知りませんでした。 저는 이스라엘 사람들은 영어를 쓰는 줄 알았어요. 私はイスラエルの人たちは英語を使うと思ってたんです。 아니면 아랍어를 쓰는 줄 あ 알았습니다. るいはアラブ語だと思っていました。 다 틀렸어요. でも全部間違ってたんです。 히브리어를 쓰고 있었습니다. ヘブル語を使っていました。 그만큼 이스라엘을 가고 싶어 했지만 이스라엘에 대해서는 잘 몰랐습니다. そのくらいイスラエルには行きたかったんですけども、イスラエルについて全く知らなかったんです。 저는 이스라엘에 대한 착각을 갖고 있었어요. 私はイスラエルに対して勘違いしていました。 이스라엘에 가면 교회가 굉장히 많을 줄 알았습니다. イスラエルに行ったら教会がたくさんあると思っていたんです。 건물마다 교회 십자가가 세워져 있을 줄 알았어요. もう建物でですね、通りを行くとたくさんの教会が見えると思いました。 예수님이 태어난 베들레헴에 가면은 イエス様が生まれたベツレヘムに行くと 밤중에 골목길을 지나갑니다. 夜ですね、夜道、その道を歩いていきます。 건물의 창문에서 계속 찬송이 들려옵니다. 建物の窓際からずっと賛美が聞こえてきます。 예수님의 탄생을 알리는 찬송이 들려옵니다. イエス様の誕生を賛美する賛美が聞こえてきます。 갈릴리 호수에 가면요. ガリラヤ湖に行くと 모든 건물에서 예수님을 찬양하는 소리가 들릴 줄 알았습니다. すべての建物からイエス様を賛美する声が聞こえると思っていました。 예루살렘에 가면은 예수님 노래가 계속 나올 줄 알았습니다. エルサレムに行くとイエス様の賛美がずっと流れていると思いました。 한국에는 교회가 참 많이 있어요. 韓国には教会がたくさんあります。 저는 아파트에 살고 있습니다. 私はアパートに住んでいます。 제 아파트에 상가 건물이 있어요. 私のアパートにですね、建物があるんですけども 그 、 상가 건물은 큰 건물이 아니에요. その別に大きな建物ではありません。 그 건물에 교회가 3개가 있습니다. しかしその建物の中にもビルの中に教会が3つあるんです。 밤이 되면은 십자가 네온 사인이 불이 켜져요. 夜になるとネオンの十字架がですね、光り輝きます。 가로등 불이 꺼져도 상관없습니다. もう道端のそういう光が消えても関係ありません。 십자가 네온 사인이 길거리를 밝혀주니까요. 十字架のネオンがですね、道を示してくれるんです。 이게 대한민국입니다. これが韓国なんです。 그러니 예수님의 고향 이스라엘은 교회가 얼마나 많을까요? そしたらイエス様の故郷イスラエルには教会がどのくらいあるんだろうか。 그런데 교회가 없었습니다. でも教会がなかったんです。 오히려 이스라엘 사람들은 예수님을 너무나 싫어했어요. むしろイスラエルの人たちはイエス様をとても忌み嫌っていました。 십자가를 너무 싫어했습니다. 十字架を忌み嫌っていました。 기독교를 싫어했어요. キリスト教が嫌いだったんです。 이스라엘 사람들이 얼마나 십자가를 싫어하냐면요. イスラエルの人々がどのくらい十字架を嫌っていたかというと、 1 더하기 1은 2 이렇게 표시를 안 합니다. 1たす1は2というふうにですね、2と言いません。 왜냐하면 그 더하기가 십자가이기 때문에 그래요. なぜかというと、プラスが十字架だからです。 이스라엘 사람들은 이 더하기를 어떻게 쓸까요? じゃあイスラエルの人はプラスをどのように書くんでしょうか。 반만 그립니다. 半分だけ。 아라비아 숫자 4를 쓰지 않습니다. アラビアの文字4も書きません。 왜냐하면 아라비아 숫자 4에도 십자가가 있기 때문에 그렇습니다. なぜかというと、アラビア語の十字架の4にもですね、十字架が書いてあるからなんです。 이스라엘 사람들은 아라비아 숫자 4를 어떻게 쓸까요? じゃあイスラエルの人たちはアラビア数字の4をどのように書くんでしょうか。 잘 보십시오. よく見てください。 여러분들이 보는 관점으로 제가 쓰겠습니다. 皆さんが見る角度で私が書きます。 이렇게 합니다. 見ました。
이스라엘은 길거리에 사거리가 없습니다. イスラエルは道にですね十字路がありません。 십자가이기 때문에 그렇습니다. 十字架だからなんです。 유대인이 죽어서 누워 있습니다. ユダヤ人が死んで横たわっています。 시체가 있는 거죠. 十字架。 그 옆에서 예수 얘기하면 시체가 벌떡 일어난답니다. それで十字架があってですね、その目の前でイエスの話をしたら死んでても起き上がったそうです。 왜 내 옆에서 예수 얘기하느냐? なんで私の横でイエスの話するんだ。 짜증나서 못 죽겠다. もうイライラして死ねないじゃないか。 이게 이스라엘 사람들이에요. これがイスラエルの人なんです。 예수 믿는 사람들을 너무나 싫어합니다. イエスを信じる人をとても忌み嫌っています。 우리 동네에 예수 믿는 사람들이 사는 것을 원치 않습니다. 私たちの町にイエスを信じる人が住んでほしくない。 그러니까 이스라엘에 예수 믿는 사람이 없는 거예요. だからイスラエルにはイエス様を信じる人がいないんです。 그럼에도 불구하고 예수를 믿는다면은 それにもかかわらずイエスを信じるならば 말할 수 없는 핍박을 받습니다. 言葉にならない迫害を受けます。 아무도 예수를 믿지 않는 유대인 마을이 있습니다. 誰もイエス様を信じないユダヤ人の町があります。 그 중에서 누군가가 예수를 믿기 시작했습니다. その中で誰かがイエス様を信じ始めました。 이 사람은 어떻게 될까요? この人どうなると思いますか？ 예수 믿는 것이 알려지게 되면은 イエスを信じることが知れ渡ると 직장 다니는 사람은 그날로 직장에서 해고를 당합니다. 職場に行ってる人はその時にもう辞めさせられてしまいます。 학교 다니는 아이가 이 아이의 부모가 예수 믿는 집 아이라는 것이 알려지게 되면은 学校に通っている子供の親がイエスを信じる親であるということが知られたら 그 다음 날부터 학교에 못 갑니다. その次の日から学校を辞めさせられてしまいます。 아줌마들은 어떨까요? おばさんたちはどうでしょうか？ 예수 믿는 것이 알려지게 되면은 イエス様を信じていることが知れてしまったら 쇼핑센터에 가서 물건을 살 수가 없습니다. ショッピングセンターで買い物もできません。 물건을 사고 계산하는 데 가면은 物を持ってですね計算のところに行くと 예수 믿는 사람들의 얼굴에 포스터가 붙어 있습니다. イエス様を信じる人の顔のポスターが貼られているんです。 여러분들은 파출소에 끌려가 보신 적이 없지요? 皆さんはそういうところにですね交番とかに連れて行かれたことないと思います。 저는 경찰서에 많이 가봤습니다. 私は警察署にいっぱい行きました。 체포돼서 끌려간 게 아니고요. 逮捕されて行ったわけではなくて 취재하러 갔었습니다. 取材しに行ったんです。 벽에 가면 포스터들이 붙어 있어요. 壁に行くとポスターがずらーっと 현상 수배범들의 포스터들이죠. もう現在の今の指名手配のポスターです。 그 사진들은 전부 다 험악하게 나와 있습니다. そのポスターにはですねみんな険しく写っています。 그리고 어떤 사진에는 빨간 줄이 그어져 있어요. である写真には赤くですね 이 線 사람은 が 체포되었습니다. この人は逮捕されました。 이런 포스터가 이스라엘의 쇼핑센터 계산기 옆에 붙어 있습니다. こういうポスターがイスラエルのショッピングセンターのキャッシュのところに貼られています。 이 사람은 예수 믿는 사람이다. この人はイエス様を信じる人だ。 이름과 전화번호가 적혀 있습니다. 名前と電話番号があるんです。 이 사람은 우리 동네에서 못 살게 해야 된다. この人は私たちの町から追い出さなければいけない。 내쫓아야 된다. 追い出そう。 그렇게 해서 포스터를 붙여놓습니다. そのようにポスター貼られているんです。 예수 믿는 사람이 물건을 사고 계산하러 왔습니다. イエス様の信者が物を買ってそして計算に来ました。 얼굴을 확인하고 당신 예수 믿는 사람이네. 顔を確認してあなたイエス様信じてるでしょう。 당신에겐 우리가 물건을 팔 수 없습니다. あなたには商品を売ることはできません。 나가십시오. 出てってください。 쫓겨납니다. 追い出されます。 머리를 자르러 미장원에도 갈 수 없습니다. 髪の毛切りに美容院にも行けません。 옷을 사러 옷가게에 갈 수도 없습니다. 洋服を買いにも行けません。 그 가게의 유리창에 다 포스터가 붙어 있기 때문에 그렇습니다. その店のすべての店にポスターが貼られているからです。 심지어는 어린 아이가 아파서 등에 업고 약국에 달려가도 못 들어갑니다. しまいには幼い子供が熱を出してですね薬局に入っても入れません。 병원에 달려가도 진료를 해주지 않습니다. 病院に行っても見てくれません。 이러니 이 사람들이 예수 믿는 것이 너무나 힘이 들다는 얘기죠. このくらいイエスを信じることがとても辛いことなん 오늘 です。 여러분들은 예배드리러 이곳에 왔습니다. 皆さんは今夜礼拝を捧げにこの場に来ました。 여러분들이 앉은 의자는 푹신푹신하죠. 皆さんが座っているソファはそこの椅子はですね気持ちいいですね。 그리고 밝은 조명을 비추고 있습니다. そして明るい照明が今ここにあります。 더울 때는 에어컨이 틀어지죠. 暑い時にはエアコンができます。 여러분들이 기도하고 싶을 때 뜨겁게 기도합니다. 皆さん祈りたい時熱く祈ります。 찬양하고 싶을 때 소리를 지르면서 찬양을 합니다. 賛美したい時に大声で賛美できます。 어떤 사람은 그 자리에서 펑펑 뛰면서 찬양을 합니다. ある人はその場でぴょんぴょん飛び跳ねながら賛美します。 그러나 이스라엘에서는 그렇게 예배를 못 드립니다. しかしイスラエルではそのように礼拝できません。 숨어서 예배를 드리죠. 隠れて礼拝します。 마치 공산국가의 사람들이 예배를 드리는 것하고 비슷합니다. これは共産国家の人たちが礼拝を捧げるのと同様です。 저는 이스라엘에서 예배를 몇 번 참석했습니다. 私はイスラエ
ラエルで礼拝に何度か参加しました。 그들이 찬양할 때 목소리를 줄여서 합니다. 彼らは賛美するときに声を押し殺して賛美します。 절대로 피아노를 칠 수가 없어요. 絶対ピアノなんか弾けません。 또 기타도 치지 않습니다. ギターもダメです。 마이크도 들지 않습니다. マイクも持ちません。 목소리를 낮춰서 찬양을 하는 거죠. 声を下ろして賛美するんです。 또 기도도 역시 그렇게 목소리를 낮춰서 합니다. また同じように祈りもそうなんですね。 물론 문을 꼭꼭 다 가로 잠그죠. もちろんもう扉は全部閉められています。 어떤 데는 불을 켜지 않고 예배를 드립니다. あるところは光もなしに礼拝します。 왜냐하면 그 예배 드리는 장소가 동네 사람들이 알려지면 안 됩니다. なぜかというと、その礼拝している現場を周りに見られちゃいけないんです。 동네에서 소문이 나는 거죠. 周りで噂になるんですね。 야, 우리 동네에서 예수 믿는 사람들이 예배를 드린다더라. ね、私たちの家の周辺でイエス様を信じている人たちが礼拝捧げているよ。 그곳으로 몰려가서 그들을 내쫓자. そのところに今行って彼らを追い出そう。 몰래 숨어서 예배를 드리는데도 들킬 때가 있습니다. 隠れて礼拝しているのにバレることがあるんです。 동네 사람들이 몰려오죠. 町の人たちが駆け寄ってきます。 밖에서 소리를 지릅니다. 外で叫びます。 또 밖에서 돌멩이를 던집니다. また外から石を投げます。 교회 유리창이 깨지고요. 教会の窓ガラスが割れます。 놀랍게도 그 깨진 유리창으로 폭탄이 날아 들어온 적도 있습니다. そして驚くべきその、割れた窓ガラスでですね、本当に爆発することもあるんです。 분명히 건물 안에 사람이 있다라는 걸 알면서도 もう確かに建物の中に人がいるということを知っているにもかかわらず、 교회 건물 밖에다 휘발유를 뿌렸습니다. 教会の外からですね、もうガソリンをつけました。 그리고 불을 질러 버렸어요. そして火あぶりにしてしまったん 그리고 です。 소리 질렀습니다. 叫びました。 예수쟁이들 모두 불타 죽어라. イエスを信じる者もみんな燃えて死んでしまえ。 이게 이스라엘 사람들이에요. これがイスラエルの人々なんです。 너무나 예수를 믿는 사람들을 미워합니다. 本当にイエス様を信じている人々 또 を忌み嫌 기독교를 う。 너무나 싫어해요. そしてキリスト教が大嫌いです。 십자가라면 부들부들 떱니다. 十字架を見ると震え上がります。 여러분들 중에 이스라엘에 가실 분이 계십니까? 皆さんの中でイスラエルに行く方がいらっしゃいます 제가 か？ 한 가지 주의사항을 드릴게요. 私が一つ注意事項をあげます。 아니 이 유대인들은 왜 예수를 안 믿는 거야? なんでこのユダヤ人たちはイエス様を信じないの？ 이 유대인들을 예수를 믿게 해야 되겠다. このユダヤ人をイエス様を信じさせよ 이들을 예수님의 사진으로 아주 뿌려버려야 되겠다. う。もうこの人たちにイエス様の写真をまき散らそう。 이런 마음을 갖고 계신 분이 계시다면은 もしこの中でそういうふうに燃えている方がいらっしゃるならば、 마음대로 하십시오. どうぞご勝手に。 귀에 십자가 귀걸이를 하고 耳には十字架のピアス、 또 십자가 목걸이를 하고 十字架のネックレス、 예수님의 사진이 그려진 전도지를 들고 イエス様の絵が描かれた何かを持ってです 신약 ね、 성경을 옆구리에 끼고 新約聖書を脇に挟んで、 이 유대인들이 어떻게 사는지 구경을 가야 되겠다. ユダヤ人たちがどういう生活しているのかちょっと見に行こう。 이들에게 전도해야 되겠다. 彼らに伝道しなきゃ 큰일 납니다. 大変なことになります。 물론 성지 순례객들이 구경하고 돌아다닐 땐 상관이 없어요. もちろん聖地巡礼のその道をですね、観光しながら歩き回るのには問題ありません。 그러나 유대인들이 사는 동네에서는 그러면 안 し 됩니다. かしユダヤ人が本当に生活している現場でそんなことしちゃいけません。 왜 이렇게 유대인들이 예수를 싫어할까요? なぜこんなにユダヤ人はイエス様を嫌っているんでしょうか？ 왜 이렇게 십자가라면 부들부들 떨까요? なんでこんなに十字架を見ると震え上がるんでしょうか？ 유대인들은 1900년 전에 전 세계로 뿔뿔이 흩어졌습니다. ユダヤ人は1900年前に全世界に散らされていきました。 어떤 유대인은 유럽으로 갔습니다. あるユダヤ人はヨーロッパに、 또 어떤 유대인은 러시아로 가고요. ロシアに行ったり、 또 아프리카로 ア 갔습니다. フリカに行ったり、 그곳에서 많은 핍박을 받았어요. その場所で多くの迫害を受けたんです。 이 예수를 죽인 민족 유대인들. イエスを殺したこの民族ユダヤ人 그래서 어떤 유대인들은 그 나라에서 죽기까지 했습니다. だからあるユダヤ人はその国で殺されるところまで行きました。 죽는 것도 끔찍하게 죽었어요. 死ぬのも本当に残酷に死んでいったんです。 1900년 만에 그들이 이스라엘로 돌아왔습니다. 1900年ぶりに彼らはイスラエルに戻ってきました。 유대인들이 저한테 이야기했습니다. ユダヤ人が私にこう言いました。 우리가 1900년 동안 흩어져 산 역사는 私たちが1900年間散らされて生きてきた歴史は 기독교인들로부터 핍박을 받은 역사입니다. キリスト教から迫害を受けた歴史である。 우리를 기독교인들이 그렇게 핍박을 했습니다. 私たちをキリスト教がこのように迫害してきたんだ。 저는 그 말을 이해할 수가 없었어요. 私は最初その言葉が理解できなかったんです。 기독교인들이 어떻게 유대인들을 핍박을 했다는 것이지? キリスト教がどのようにしてユダヤ人を迫害したってことかな。 저는 그런 이야기를 들어본 적이 없었고요. 私はそういうこと聞いたこともなかったし、 그런 교육을 받아본 적이 없습니다. そういう教育を受けたこともなかったんです。 그런데 그 핍박을 받은 사람들은 다 알고 있었어요. しかしその迫害を
を受けた人はみんな知っていまし 너무나 た。 많은 이야기를 저에게 해줬습니다. たくさんの話を私に聞かせてくれたんです。 그러나 오늘 몇 가지만 し 말씀드리겠습니다. かし今夜はいくつかを話します。 지금부터 1000년 전에 예루살렘은 무슬림 국가로 바뀌어 있었습니다. 今から1000年前イスラエルはイスラム教国家に変わっていました。 유럽의 기독교인들이 그것이 화가 났어요. ヨーロッパのクリスチャンたちはですね、その事実が許せなかったんです。 예수님께서 돌아가신 그 땅 예루살렘이 어떻게 무슬림으로 바뀔 수 있는가? イエス様が亡くなられたそのエルサレムがどのようにしてイスラム教に変わることができるのか。 예루살렘을 기독교 성지로 다시 되찾자. エルサレムのキリスト教の神殿をもう一度取り戻そう。 예루살렘에 있는 무슬림들을 내쫓자. エルサレムにいるイスラム教徒を追い出そう。 그래서 유럽의 기독교인들이 예루살렘으로 찾아왔습니다. だからヨーロッパのクリスチャンたちがエルサレムに訪ねてきました。 굉장히 먼 거리였어요. すごい遠い道のりだったんです。 오다가 많은 사람들이 죽었습니다. 来る中でも多くの人が死にました。 그 중에 3분의 1만 예루살렘에 도착이 そ 됐어요. の中で3分の1だけがエルサレムに到着したんです。 이들이 누구였을까요? 彼らは誰でしょうか。 바로 십자군들이었습니다. 十字軍だったんです。 그런데 이들이 십자군들이 예루살렘에 와서 깜짝 놀랐습니다. でも十字軍たちはエルサレムに来てびっくりしました。 예루살렘에 무슬림뿐만 아니라 유대인들이 살고 있었습니다. エルサレムにはイスラム教だけではなくてユダヤ人が生きていた。 아니 아직도 예루살렘에 유대인들이 있단 말인가? まだエルサレムにユダヤ人がいるのか。 십자군들이 예루살렘에 있는 유대인들을 전부 다 불러 모았습니다. 十字軍たちはエルサレムにいるユダヤ人をみんな集めました。 그리고 건물 안에 들여보냈어요. そして建物の中に入れたんです。 문을 걸어 잠궜습니다. 鍵を閉めました。 그리고 그 건물에 불을 질러 そ 버렸습니다. してその建物自体をですね、焼き尽くしてしまったんです。 수많은 유대인들이 건물 안에 갇혀서 불타 죽었습니다. たくさんのユダヤ人はその中でですね、焼き殺されてしまいました。 유대인들이 죽어가면서 마지막으로 본 것이 있습니다. ユダヤ人たちが死にながら最後に見たものがあります。 건물 밖에 서 있었던 십자군들을 보았습니다. 建物の外に立っている十字軍を見たんです。 시뻘건 불길 건너편에 서 있는 십자군들. 十字架のそのを掲げている十字軍たち。 그들 손에는 십자가가 그려진 깃발이 있었습니다. 彼らの手には十字架が抱えている旗があったんです。 그들은 갑옷에 십자가를 그리고 있었습니다. 彼らは十字架を書いていました。 그들은 십자가가 그려진 방패를 들고 있었습니다. 彼らは十字架が抱えている盾を持っていたんです。 유대인들이 죽으면서 본 것이 십자가였습니다. ユダヤ人たちが死にながら見たものが十字架でした。 십자군들이 밖에서 노래를 불렀습니다. 十字軍たちは外で歌を歌います。 예수님 찬양, 예수님 찬양을 불렀습니다. イエス賛美、イエス賛美。 유대인들이 들으면서 죽으면서 마지막으로 들은 것은 예수님 찬양 소리를 들으면서 죽었습니다. ユダヤ人たちが死にながら最後に耳にした言葉はイエス賛美、イエス賛美。 그러니 유대인들은 이 예수님 찬양 소리를 너무나 싫어하는 것이죠. だからユダヤ人はイエス賛美という言葉が大嫌いなんです。 그때 그렇게 불타 죽은 사람은 29만 9천 명이었습니다. その時にそのように燃やされて死んだ人は29万9千人です。 그로부터 1000년 뒤에 それから1000年後、 2차 세계대전 때 또 많은 유대인들이 죽었습니다. 第二次世界大戦の時に多くのユダヤ人が死にました。 독일 나치 히틀러한테 가스실에 끌려가서 죽었죠. ドイツのナチスのヒトラーにガス室に連れて行かれて殺されました。 저는 그 가스실을 가봤습니다. 私はガス室に行ってみたんです。 여러분들이 있는 이 교회보다 훨씬 작은 공간입니다. 皆さんがいる今のこの教会よりももっと小さいところです。 그 안에 수백 명의 사람들을 들여보냈습니다. その小さいところに数百人の人を押し込んで、 남자, 여자, 어린애, 노인 가리지 않고 모두 옷을 벗겼습니다. 男も女もそして幼い子も老人も関係なくみんな裸にされました。 그리고 밖에서 또 문을 걸어 잠궜습니다. そして外で鍵をまたかけたんです。 그리고 샤워기 꼭지에서 독가스가 뿜어져 나왔습니다. シャワーのその水が出るところから毒ガスが出てきました。 사람들이 다 죽어가죠. 人々はみんな死んでいきます。 그런데 문에는 유리가 있었습니다. しかし扉にはですね、ガラスがあったんです。 죽어가는 모습을 밖에서 볼 수 있습니다. 外から死んでいく姿を見ることができます。 그 유리창 너머로 누가 구경하고 있었을까요? その窓ガラスからは誰が見ていたんでしょうか。 독일 나치가 본 것이 아닙니다. ドイツのナチスではありません。 다음 차례로 들어갈 유대인들이 줄 서서 그것을 보고 있었습니다. 次に殺される人たちがですね、こう並びながらその光景を見ていたんです。 사람들이 죽으면 시체를 끄집어내서 불에 태웠습니다. 人々が死んだその死体を引きずり出してきて火で焼きました。 그리고 그 뼈가루를 쌓아놨습니다. その骨の粉をですね、もう積み上げていたんです。 저는 그 뼈가루 쌓여있는 데를 가봤어요. 私はその骨の粉が積まれているところに行ってみました。 너무나 끔찍한 일이었습니다. 本当に恐ろしい体験だったんです。 줄 서 있는 유대인들이 얼마나
두려움에 떨었겠습니까? 順番を待っているユダヤ人たちはどんな恐ろしい気持ちで待っていたんでしょうか。 유대인들이 편지를 썼습니다. ユダヤ人が手紙を書きました。 교황한테 보낸 거죠. 教皇に宛てた手紙。 우리를 살려주십시오. 私たちを助けてください。 교황 당신이 독일 사람이지 않습니까? 教皇、あなたはドイツの人ではありませんか。 히틀러도 독일 사람입니다. ヒトラーもドイツ人です。 제발 히틀러한테 이야기해 주십시오. お願いだからヒトラーに伝えてください。 우리는 죽어도 상관이 없지만 私たちは死んでも構いません。 어린애들은 좀 살려주십시오. しかし幼い子供たちだけは助けてください。 그리고 전 세계 기독교인들에게 편지를 보냈습니다. そして全世界のキリスト教に手紙を当てまし 사랑의 た。 종교를 이야기하는 크리스찬들이요. 愛という宗教を唱えているクリスチャンたちよ。 우리가 이렇게 죽어가고 있습니다. 私たちはこの世に今死んでいます。 우리를 구해 주십시오. 私たちを助けてください。 저 히틀러를 좀 막아 주십시오. ヒトラーを止めてください。 그런데 교황으로부터 답장이 왔습니다. しかし教皇から手紙が来ました。 유대인의 피가 흐르는 이상 ユダヤ人の血が流されている以上、 구원받을 수 있는 영혼은 아무도 없습니다. 救われることができる魂は一つもありません。 당신들이 죽어가는 것은 우리 난 잘 모르겠습니다. あなた方が死んでいるかもしれないけど、私にはあまり分かりません。 그리고 교황하고 히틀러하고 나란히 어깨동무하고 사진을 찍었습니다. そして教皇とヒトラーはですね、肩を組んで写真を撮ったんです。 유대인들이 그 편지를 받고는 부들부들 떨었습니다. ユダヤ人はその手紙の返信が来てからブルブル震えました。 전 세계 기독교인들로부터는 답장도 오지 않았습니다. 全世界のキリスト教徒たちからは手紙の返事も来ませんでし 4년 た。 동안 600만 명이나 되는 사람들이 죽어갔습니다. 4年の間600万人を超える人たちが死んでったんです。 그곳에서 매일매일 사람 태우는 시꺼먼 연기가 하늘로 올라갔어요. その場所では毎日毎日人を焼く黒い煙だけが上がっていました。 그걸 전 세계 크리스찬들이 몰랐을까요? それを全世界のクリスチャンたちは知らなかったんでしょうか。 그러나 모두 귀를 し 틀어막았습니다. かしみんな耳を塞いだんです。 유대인들이 배신감을 갖게 됐습니다. ユダヤ人たちは裏切られました。 지금도 예루살렘에 가면 홀로코스트 기념관이 있습니다. 今もエルサレムに行くとホロコースト記念館があります。 그때 당시 죽은 사람들을 기념하는 곳이죠. その当時死んだ人たちを記念するものです。 그 기념관 안으로 들어가면은 その記念館の中に入っていくと 교황이 보내온 그 답장이 크게 걸려 있습니다. 教皇から返事が来たその手紙がですね、大きくあります。 오늘도 많은 이스라엘 사람들이 그 기념관을 방문합니다. 今も多くのイスラエルの人たちはその記念館を行きます。 그리고는 그 편지 앞에서 발길을 옮기지 못합니다. そしてその手紙の前ではですね、足を動かすことができません。 그리고는 주먹을 줍니다. でも代わりに拳を握ります。 이래서 내가 예수를 싫어하는 거야. だから私はイエスを嫌いなんだ。 그래서 내가 기독교를 증오하는 것이야. だから私はキリスト教を恨んでるんだ。 이게 지금 현재 이스라엘의 현실입니다. これが今現在のイスラエルの状態です。 그러니 이스라엘의 교회가 있을 수가 없지요. だからイスラエルには教会があるはずがありません。イ 이스라엘에서 십자가를 찾아볼 수가 없었습니다. スラエルで十字架を見ることはありませんでした。 이스라엘 사람들은 거의 대부분이 예수에 대해서 증오심을 갖고 있었습니다. イスラエルの人たちはほとんどの人がイエスに対しての憎悪心を抱いていま 저는 す。 이스라엘 가기 전에는 그런 상황을 몰랐습니다. 私はイスラエルに行く前はそういう状態を知りませんでした。 근데 가서 보고 깜짝 놀란 거예요. しかし行ってみてびっくりしました。 더 놀라운 것은요. もっと驚くことはですね、 그러는 환경 속에서 예수를 믿는 사람들이 있었습니다. そういう状況の中でイエス様を信じる人がいたということです。 몰래 숨어서 예수를 믿는 것이죠. 隠れてイエス様を信じています。 자기가 예수 믿는 것이 알려지는 것이 두려움에 떨고 있었습니다. 自分がイエスを信じているということがバレるのが恐ろしい人もいます。 그런데 그들이 예수 믿는다는 이유 때문에 받아야 되는 핍박이 점점 더 심해져 가고 있어요. しかし彼らがイエスを信じるということによって受ける迫害はですね、どんどん悪化しています。 어떤 유대인들만 사는 마을이 있었습니다. あるユダヤ人だけが住んでいる村がありました。 그 속에서 또 예수 믿는 집이 발각됐습니다. その中でもイエス様の家が発覚したん 밤 です。 10시에 동네 사람들이 이 집에 찾아왔습니다. 夜の10時に村の人々はこの家に来ました。 그리고 초인종을 눌렀습니다. そしてインターホンをしたんです。 거실에서 13살짜리 남자아이가 놀고 있었습니다. 14歳の男の子がそこにいました。 초인종 소리에 문을 열어줬습니다. でインターホンの音で起き上がってですね、扉を開けたんです。 그 순간 밖에서 유대인들이 이 아이의 손목을 잡고 끌어냈습니다. その瞬間、外にいたユダヤ人がこの子供の手を掴んで外に引きずり出しました。 이 아이가 끌려나가면서 비명을 질렀어요. この子供は引きずり出されながら悲鳴を上げました。 방 안에 있던 아버지가 비명 소리를 듣고 쫓아나왔습니다. 中にいたお父さんが悲鳴を聞いて外に出てきたんです。 아버지도 또 끌려나왔어요. お父さんも引きずられていきまし 집 た。 앞에는 2대의 승용차가 있었습니다.
家の前には2台の乗用車がありました。 앞차에는 아이가 태워지고요. 前の車には息 뒷차에는 子、 아버지가 태워졌습니다. 後ろの車にはお父さん 그리고는 이 차가 2시간 동안 어딘지 모르는 곳으로 달려갔습니다. で、この車は2時間の間どこかわからないところに向かっていたんです。 2시간 뒤에 이 차들이 멈췄습니다. 2時間後、この車が止まったんです。 이스라엘의 국경에 도착이 된 것입니다. イスラエルの国境に到着しました。 이스라엘의 모든 국경은 철조망으로 되어 있습니다. イスラエルのすべての国境は鉄でできています。 그리고 그 철조망에는 고압 전류가 흐르고 있습니다. で、その鉄にはですね、高圧電力が流れています。 차 안에서 어린아이를 끌어내렸습니다. 車の中から息子を引きずってきました。 그런데 2시간 동안 자동차가 달리는 동안 차 안에서 이런 일이 일어났어요. 2時間の間、車が走っている間にこういう出来事があったんです。 아이의 손에다가 수류탄을 쥐게 했습니다. 子供の手には手榴弾が持たされていました。 그리고 그것을 못 떨어뜨리도록 테이프로 칭칭 감았습니다. で、それを落とすことがないようにテープでぐるぐる巻きにしたんです。 아이의 뒷덜미를 자꾸 끌어내렸습니다. 子供の後ろを掴んで引きずり出してき 그리고 ました。 이야기합니다. そして言います。 너는 지금부터 우리가 말하기 전까지 멈추지 말고 앞만 보고 곧장 걸어가라. お前は今から私が何か話すまではとにかく前を向かって進んでいきなさい。 이 아이가 오른손을 들었습니다. この子が右手を上げました。 그리고 부들부들 떨면서 앞으로 そ 걸어갔습니다. してブルブル震えながら前に進んでい 이제 たんです。 1분 뒤면은 고압 전류가 흐르는 철조망에 부딪히는 순간입니다. そしてもう1分後にはですね、本当にこの高圧電力の鉄に当たるところなんです。 아버지를 끌어내렸습니다. お父さんを引きずってきまし 그리고 た。 자갈밭에 무릎을 꿇리게 했어요. そしてひざまずかせたんです。 동나스 사람들이 에워쌌습니다. 村の人たちが囲みました。 그리고 손가락질하면서 협박을 했습니다. そして指をさしながら罵ったんです。 네가 계속해서 예수를 믿고 유대교로 돌아오지 않으면은 네 아들은 살아서 돌아올 수 없다. お前がイエスを信じてユダヤ教に戻らないならば、お前の息子は生きて帰ることはできない。 그러나 지금이라도 네가 예수를 부인한다면, しかし今でもお前がイエスを否定するならば、 유대교로 돌아온다면 ユダヤ教に帰ってくるならば、 네 아들은 돌아올 수 있다. お前の息子は生きて帰ってくることができる。 네가 그동안 믿고 있었던 예수를 부인해라. お前が今まで信じてきたイエスを否認しなさい。 네가 그동안 읽고 있었던 신약 성경은 모두 부인해라. お前が今まで読んできた新約聖書は全部否認しなさい。 그럼 네 아들은 살아서 올 수 있다. そしたらお前の息子を生かしてやろう。 어떻게 하겠느냐? どうするか。 어떻게 하겠느냐는 마지막 질문이 끝나기도 전에 이 아버지가 비명을 질렀습니다. どうするかというその最後の質問が終わる前にこのお父さんが悲鳴を上げました。 내가 잘못했습니다. ごめんなさい。 내가 착각했습니다. 私は誤解していました。 뭔가 뒤집어 씌웠던 것 같습니다. 何かにやられていたに違いありません。 당신들 말처럼 예수는 없었던 사람입니다. あなたが言った通りにイエスはいない存在の人です。 신약 성경은 모두 엉터리입니다. 新約聖書は全部偽物です。 다시는 내가 기도하지 않겠습니다. もう再び二度と私は祈りません。 그러니 우리 아들을 살려주십시오. だから私の息子を生かしてください。 아들을 살리기 위해서 이 아버지가 이렇게 거짓말을 했습니다. 息子を生かすためにこのお父さんは嘘を言ったんです。 아버지의 그 소리를 아들이 들었어요. 息子のその声をお父さんのその声を息子が聞きました。 그 아이가 멈춰섰습니다. その息子が止まりました。 앞을 보면서 계속 소리를 질렀습니다. 前をですね、歩きながらずっと叫んでいました。 아버지, お父さん、 그동안 아버지는 저에게 이렇게 이야기했습니다. 今までお父さんは私にこう言ってくれました。 내가 밥 먹을 때마다 아버지는 예수님 이야기해 주셨습니다. 私がご飯を食べている最中、お父さんはいつもイエス様について話してく 내가 れた。 잠들 때마다 침대 머리맡에서 신약 성경을 읽어 주셨습니다. 私が寝る前にベッドの頭のところで新約聖書を読んでくれたじゃないですか。 그때 모두 거짓말이었습니까? それは全部嘘だったんですか？ 예수님의 사랑에 대해서 이야기하셨습니다. イエス様の愛について話してくれました。 예수님이 나를 위해서 대신 돌아가셨다고 이야기하셨습니다. イエス様が私の代わりに死んでくださったと言いまし 그거 た。 모두 거짓말이었습니까? それ全部嘘だったんですか？ 저는 아버지가 거짓말하지 않았다라고 믿습니다. 私はお父さんが嘘じゃなかったと信じています。 오히려 지금 이 순간 아버지가 거짓말하고 있습니다. むしろ今この瞬間お父さんは嘘ついてます。 아버지는 나 때문에 예수님을 부인하고 있습니다. お父さんは私のためにイエス様を否認しています。 아버지 저를 버리십시오. お父さん、私を捨ててください。 그리고 예수님을 부인하시면 안 됩니다. イエス様を否定してはいけません。 이 아이가 그렇게 소리를 질렀어요. この息子は叫びました。 그리고 왼손으로 오른손에 수류탄의 안전핀을 뽑고는 그 자리에서 자폭하고 말았습니다. それで左手でですね、右手にあるその手榴弾のところに針を刺して自分で自爆してしまいました。 이게 2009년도에 일어난 일입니다. これは2009年に起こった事実です。 북한에서 일어난 일이 아니고요. 北朝鮮で起きたのではありません。 저
아랍 국가에서 일어나는 일이 아닙니다. アラブ国家じゃないんです。 바로 이스라엘에서 일어난 일입니다. イスラエルで起きたことです。 이스라엘에서 예수를 믿는다는 이유 때문에 이런 일들이 생기고 있습니다. イスラエルではイエスを信じるという理由だけでこういうことが行われています。 이스라엘에 살고 있는 유대인들은 1년에 몇 차례씩 명절을 즐깁니다. イスラエルにいるユダヤ人たちはですね、1年に何回か祭りを楽しんでいます。 그 중에 불임절이라는 명절이 있어요. その中で避妊祭というのがあるんです。 유대인들이 바벨론에서 돌아온 것을 축하하는 그런 명절입니다. それはユダヤ人がバビロンから帰ってきたことを祝するそういう祭りであります。 이날은 가족들이 다 부모님 집에 모여서 식사하는 게 풍습입니다. この日は家族全員が両親の家に行って、そして食事をするのがその祭りなんです。 아, 예수 믿는 사람들도 이날은 다 모이겠지? イエスを信じる人たちもみんなここには来るんだね。 이날에 폭탄을 보내자. じゃあこの日に爆弾を送ろう。 그리고 폭탄을 보냈습니다. それで爆弾を送ったんです。 근데 천만다행으로 그날 그 가족이 모두 다 밖에 나가 있었습니다. しかし本当に感謝なことは、その家族がですね、その日みんな外出していました。 16살짜리 막내 아들만 집에 있었어요. 16歳の末っ子の息子だけが家にいたんです。 낮잠을 자다가 초인종 소리에 깼습니다. 昼寝をしていたんだけど物事で起きました。 누가 왔지? 誰が来たのかな。 문을 열어봤습니다. それで扉を開けようとしました。 문 앞에 선물 바구니가 하나 있었어요. 扉の前にはプレゼントの箱が置いてあったんです。 누가 보냈는지 잘 모릅니다. 誰が送ったか分かりません。 그 선물 바구니를 들고 들어왔어요. そのプレゼントの箱を家に持ってきました。 그리고 주방에 가서 식탁 위에다 올려놨습니다. そして食卓に置いたんです。 대나무 소쿠리였어요.箱、もう何も空っぽの箱だけだったんです。 그 속에 사탕과 초콜릿이 있었습니다. その中には飴とチョコレートがありました。 이 아이가 갑자기 초콜릿이 먹고 こ 싶어졌어요. の子供は突然チョコレートが食べたくなりました。 하나만 먹어보자. 一つだけ食べよう。 그리고 맨 위에 있는 초콜릿을 들었습니다. それで一番上に置かれていたチョコレートを取ったんです。 그 순간 폭탄이 터져버렸어요. その瞬間爆発してしまいました。 폭탄이 너무나 강력했었습니다. 爆発があまりにも強力だったんです。 온몸에 100 군데 파편이 박혔어요. もうすべてのですね、体に破片が散っていきました。 가슴이 터졌습니다. 胸が爆発しました。 심장과 폐가 밖으로 튀어나왔어요. 心臓と肺が外に出されたんです。 피가 분수처럼 솟구쳤습니다. そして血は噴水のように上がっていきました。 충격으로 유리창이 깨졌습니다. この衝動によって窓ガラスも割れました。 그 깨진 유리창이 떨어지면서 이 아이의 목을 쳐버렸어요. そしてこの倒れてくるガラスにですね、この子供の首に刺さったんです。 그 아이의 몸을 다 주웠습니다. その子供の体を全部集めまし 그리고 た。 병원으로 싣고 갔어요. そして病院に運んでいったんです。 이 아이는 도저히 살아날 수 없었습니다. この子供はどうしても生きることができませんでし 그러나 た。 하나님은 그 아이를 살려주셨어요. しかし神様はこの子供を生かしてくださったんです。 이스라엘에서 이런 일들이 지금 일어나고 있습니다. イスラエルで今このようなことが起きています。 우리가 지금 예배드리고 있는 지금 이 시간은 私たちが今礼拝を捧げているこの時間は、 이스라엘에서 금요일 오후 3시입니다. イスラエルでは午後の3時です。 우리가 이곳에서 찬양을 하고 있는 이 시간에 私たちが今この時間賛美している時間は、 지구 반대편 이스라엘에서는 地球の反対側イスラエルでは 누군가가 예수를 믿는다는 이유 때문에 이렇게 또 희생당하고 있을지도 모릅니다. 誰かがイエスを信じるという理由でこのように犠牲になっているかもしれません。 지금 이스라엘에서 이런 일들이 일어나고 있습니다. 今イスラエルではこのようなことが起きています。 그들이 저한테 이야기했습니다. 私にその方が言いました。 우리는 매일매일 낭떠러지 끝에 서 있는 어린아이처럼 위험 속에서 예수를 믿고 있습니다. 私たちは本当に崖の先に立っている本当に危なっかしい子供みたいにイエスを毎日信じてい 우리를 る。 위해서 기도해 주십시오. 私たちのために祈ってください。 전 세계 많은 크리스천들이 全世界のたくさんのクリスチャンたちが 선교사들을 파송합니다. 宣教師を派遣します。 또 저 공산국가를 위해서 기도합니다. また共産国家のために祈ります。 동남아를 위해서 기도합니다. 東南アジアのために 또 祈ります。 남미를 위해서 기도합니다. 南米のために祈ります。 그러나 이스라엘 위해서 기도하는 사람들은 없습니다. しかしイスラエルのために祈る人はいません。 이스라엘은 당연히 다 모든 사람들이 예수를 믿는 걸로 알고 있습니다. イスラエルは当然すべての人がみんなイエス様を信じているということで知られています。 이스라엘에서 이렇게 예수를 미워하는 줄 모르고 있습니다. イスラエルでこのようにイエスを忌み嫌っていることを知りません。 이곳에서 이렇게 핍박을 받고 있다는 사실을 모르고 있습니다. この場所でこのように迫害されているということを知りません。 이스라엘을 위해서 기도해 주십시오. イスラエルのために祈ってください。 그들이 눈물로 이렇게 이야기합니다. そして彼らは涙を持ってこう話します。 더 놀라운 것은 もっと驚くべきことは、
그들이 너무나 담대하다라는 것이죠. 彼らがあまりにも大胆だということです。 이스라엘은 날이 갈수록 예수 믿는 사람들이 핍박이 더 심해져 가고 있습니다. イエスは日を追うごとにイエス様をイスラエルは日を追うごとにイエス様を信じる人の迫害がどんどん悪化していきます。 이 핍박은 점점 더 심해질 것이라고 합니다. この迫害はこれからもっと悪くなっていくと予想されてい 더 ます。 전국적으로 확산될 것이라고 합니다. そしてさらに全国的にこれが広がっていくと言われていま 더 す。 잔인하게 핍박을 받을 거라고 합니다. もっと残忍なやり方で迫害されるだろうと。 그런 일들이 일어날 것을 이들은 기대하고 있습니다. こういうことが起こるのをこの人たちは期待しているんです。 그리고 그런 일들이 일어날 것을 당연하게 생각하고 있어요. そしてそういうことが起こるのを当然だと思っています。 저는 그들의 말을 이해할 수가 없었습니다. 私はその人たちの言葉が理解 아니 できませ 왜 ん。 점점 더 심해집니까? なんでどんどん悪くなっていくんですか？ 근데 왜 여러분들은 이런 일들을 기대합니까? しかしなぜあなたたちはこういうことを期待しているんですか？ 앞으로 이스라엘에서 이런 일들이 일어날 수밖에 없는 이유가 있습니다. これからイスラエルでこういうことが起こりざるを得ないその理由があるん 예수 で 믿는 す。 사람들이 더 핍박을 받아야 되는 이유가 있습니다. イエスを信じる人たちがもっとさらに悪化した迫害を受ける理由があるんです。 그 이유가 뭘까요? それが何ですか？ 이스라엘에서 예수를 믿기 시작하는 유대인들이 점점 늘어나고 있다는 것입니다. イスラエルでイエス様を信じるユダヤ人たちがどんどん増えているということです。 어저께만 해도 교회 와서 돌을 던지던 사람이 昨日でも教会に来て石を投げていた人が 다음 날 목사님한테 전화합니다. 次の日牧師先生に電話します。 목사님이 깜짝 놀라서 전화를 받습니다. 牧師先生はびっくりして電話を取ります。 그랬더니 그 사람이 전화기 속에서 이렇게 얘기를 합니다. そしたら電話の向こうからこういう声が聞こえるんです。 내가 어제 저녁에 너희 집에 와서 돌을 던졌지만 私は昨日あなたの家で夜石を投げたけれども、 사실은 내 마음이 아니었다. でもそれは私の心ではなかった。 나도 당신처럼 예수를 믿어야 되겠다. 私もあなたのようにイエスを信じなければなら 이렇게 ない。 예수를 믿기 시작하는 유대인들이 늘어나고 있다는 거죠. このようにイエスを信じ始めるユダヤ人たちが増えているんです。 그러니 동네 사람들이 더 불안합니다. だから村の人はどんどん不安になるんですね。 어제는 같이 나와 함께 예수 믿는 집에 와서 돌 던지던 사람이 昨日は私と一緒にイエスを信じる人の家に石を投げていたものが、 오늘은 그 돌 던지는 장소에 나타나지 않았습니다. 今日はその石を投げようという計画の場に来ませんでした。 예수를 믿기 시작했기 때문이죠. イエスを信じ始めたからです。 이스라엘에서 이렇게 예수 믿는 사람들이 늘어나니까 イスラエルでこのようにイエス様を信じる人たちが増えていくから、 그 돌 던지던 유대인들이 더 불안해집니다. その石を投げていたユダヤ人たちはもっと不安になっていくんです。 예수 믿는 사람들을 더 미워하게 된다는 것이죠. イエスを信じる人たちをもっと憎み始めます。 그러면 이스라엘에서 도대체 얼마나 유대인들이 늘어날까요? そしたらイスラエルでじゃあユダヤ人はどのくらい増え上がるでしょうか。 1948년에 이스라엘에서 예수 믿는 사람들의 숫자는 30명도 안 됐습니다. 1948年イスラエルでイエス様を信じる人はですね、30人もいませんでした。 이스라엘에 예수 믿는 사람이 30명도 안 됐어요. イスラエルでイエス様を信じる人が30人もいなかったんです。 여러분들 숫자보다도 더 적었습니다. 皆さんの数よりも少ないんですよ。 그런데 30년이 지난 뒤에는 10배로 늘어났어요. しかし30年が過ぎた時には10倍に膨れ上がっていきます。 300명이 된 거죠. 300人。 또 30년이 지났습니다. また30年が過ぎました。 30년 전에는 300명이었던 사람이 30年前は300人だった人が 30년이 지난 뒤에는 16,000명에서 2만 명까지 늘어났습니다. 30年が過ぎた時には1万6000人から2万人になっていました。 이게 2009년도 얘기였어요. これが2009年の出来事です。 작년에 가서 또 물어봤습니다. 去年行ってまた聞いてみました。 그 사이에 또 늘었습니까? また増えたんですか？ 당연히 늘었죠. 当然ですよ。 얼마나 늘었습니까? どのくらい増えたんですか？ 지금은 2만 5천 명까지 늘었답니다. 今は2万5000人です。 그렇게 예수를 미워하던 유대인들이 あんなにイエスを忌み嫌っていたユダヤ人 2만 が 5천 명이나 예수를 믿기 시작했다는 것이죠. 2万5000人もイエスを信じ始めているんです。 이것은 그 옛날 여리고성이 무너지는 것보다 これは昔のエリコ城壁が崩れるよりも、 홍해가 갈라지는 것보다 航海が分かれるよりも 더 큰 기적이라고 합니다. もっと大きな奇跡だと 지금 言えます。 이스라엘에서 이렇게 예수를 믿는 유대인들이 늘어나고 있다는 거예요. 今イスラエルでこのようにイエス様を信じるユダヤ人が増え上がっているんです。 이스라엘에서 이렇게 놀라운 성령의 파도가 치고 있습니다. イスラエルで驚くべき聖霊の波が今打っています。 이스라엘은 지금도 선교사가 별로 없습니다. イスラエルは今も宣教師があまりいません。 이스라엘 위해서 기도하는 사람들이 또 많지도 않아요. イスラエルのためにですね、祈る人も多くありません。 그런데 왜 갑자기 이렇게 이스라엘의 유대인들이 예수를 믿기 시작할까요? しかしなぜこのように急激にイスラエルでイエス様を信じ始めるんでしょうか。 정말 용감한 어떤 사람들이 가서
전도지를 나눠줬을까요? 勇敢なある軍がいてですね、伝道師を渡したんでしょうか。 이스라엘 가서 유대인들을 향해서 막 기도를 많이 했을까요? イスラエルに行ってユダヤ人のために一生懸命祈ったんでしょうか。 그들이 어떻게 예수를 믿기 시작했을까요? 彼らはどのようにイエス様を信じ始めたでしょうか。 저는 이스라엘에서 예수 믿는 사람들을 많이 만났습니다. 私はイスラエルでイエス様を信じる人々にたくさん会ってきました。 그리고 인터뷰를 했어요. そしてインタビューしたんです。 당신이 예수 믿는 걸 가족이 압니까? あなたがイエス様を信じていることを家族はご存知ですか。 아무도 모릅니다. 誰も知りません。 내가 예수 믿는 것이 알려지게 되면 남편이 저를 두들겨 팰 겁니다. 私がイエス様を信じていることがバレたら夫が私を打ち叩いて殺しま 내가 す。 예수 믿는 것이 알려지게 되면 직장에서 잘릴 겁니다. 私がイエス様を信じていることがバレたら職場クビになります。 그런데 왜 당신은 예수를 믿습니까? しかしじゃあなんであなたはイエス様を信じるんです 누가 か。 당신에게 전도했습니까? 誰があなたに伝道したんですか。 신약 성경의 어떤 구절이 당신의 마음을 움직였습니까? 新約聖書のどの箇所があなたの心を動かしたんですか。 아무도 저에게 전도한 사람이 없습니다. 誰も私に伝道はしませんでした。 미안하지만 나는 신약 성경을 구경한 적도 없습니다. 申し訳ありませんが私は新約聖書を見たこともありません。 그런데 어떻게 예수를 믿게 됐냐고요? じゃあどのようにしてイエス様を信じ始めたんですか。 여기서 그들이 놀라운 이야기를 합니다. ここで彼らは驚くべきことを口にします。 제가 만난 사람들 중에 80%가 私が出会った人たちの 80% が 이렇게 얘기합니다. このように話します。 내가 예수님을 직접 보았습니다. 私は直接イエス様を見ました。 어떤 사람은 자살하려고 권총으로 머리에 갖다 댔습니다. ある人は自殺しようと拳銃をこう頭に向けたんです。 그때 예수님이 나타났답니다. その瞬間イエス様が現れたんです。 어떤 사람은 술에 취해서 길에 쓰러져 있었습니다. ある人は酒によって道端に倒れていました。 큰 트럭이 이 남자를 덮치려고 할 때 大きなトラックが彼を引いていこうとした時に 예수님이 나타나서 이 남자를 살려줬답니다. イエス様が現れて彼の肩を起こしたんです。 어떤 사람은 통곡의 벽에서 기도합니다. ある人はですね、本当に泣きながら祈ります。 하나님, 우리에게 메시아를 보내주십시오. 神様、私にメシアを送ってください。 예수는 우리의 메시아가 아닙니다. イエスは私のメシアじゃありませ 빨리 ん。 우리에게 메시아를 보내주십시오. 早く私たちにメシアを送ってくださ 그렇게 い。 눈물을 흘리면서 기도하고 있을 そのよう 때 に涙ながら祈っている時、 옆에서 누군가가 이 남자를 지켜보고 있었습니다. 隣で誰かがこの男を見つめていたんです。 그 남자는 통곡의 벽에다 손을 대고 その男はですね、嘆きの壁に手を当てて、 이 남자를 눈물을 흘리면서 바라보고 있었습니다. そしてこの男性を涙を流しながら見つめられました。 예수님이었습니다. イエス様だったんです。 어떤 사람은 혼자만 예수님을 직접 보지 않았습니다. ある人は一人だけいる時にイエス様を見たわけじゃありません。 일가족이 다 같이 예수님을 봤습니다. 家族みんな団らんの時間にイエス様に会いました。 5살짜리, 7살짜리, 10살짜리 아이들과 함께 5歳、7歳、10歳の子供たちと共に 엄마, 아버지, お母さん、お父さん、 5 식구가 같이 예수님을 만납니다. 5人家族が同時にイエス様に会います。 거실에서 예수님과 함께 이 가족이 찬양을 했습니다. リビングでイエス様と共にこの5人家族は賛美をしました。 저는 도저히 믿을 수가 없었어요. 私は到底信じることができませんでし 가족들이 た。 전부 다 짜고 저를 속이는 것 같았습니다. 家族がですね、みんな話を合わせて私を騙しているかのようでした。 가족들을 모두 밖으로 내보냈어요. 家族みんな外に追い出したんです。 5살짜리만 들여보냈습니다. 5歳児だけを連れてきまし 그리고 た。 그 앞에다 카메라를 세워놨습니다. で、その前にですね、カメラを設置したんです。 제가 그 5살짜리 아이의 눈을 보고 이야기했어요. 私はその5歳児の目を見て話しました。 내 눈을 똑바로 봐라. 私の目をちゃんと見なさい。 너 거짓말하면 혼난다. 嘘ついたら怒るぞ。 너 거짓말하면 하나님한테 벌 받는다. 嘘ついたら神の罰が下る 넌 からな。 진실만 얘기해야 된다. 真実だけを語りなさい。 진짜 네가 예수님을 봤니? 本当にお前はイエス様を見たのか。 이 아이가 그때부터 울면서 이야기했습니다. この子供はその時も涙を流しながら話したんです。 그 이야기를 모두 카메라에 담았어요. その話を全部カメラに収めました。 그리고 그 아이를 내보냈습니다. で、その子供を出しました。 7살짜리를 들여보냈어요. 7歳児を連れてきたんです。 또 그 아이의 눈을 쳐다봤습니다. その子供の目を見て、 지금부터 거짓말하면 안 된다. 嘘つくなよ。 너 정말 예수님 만났니? お前は本当にイエス様に会った 또 のか。 이 아이가 눈물을 흘리면서 そしたら 이야기했어요. この子供はまた涙を流しながら話すんです。 놀랍게도 5살짜리 아이가 한 이야기와 똑같았습니다. 驚くことは5歳の子供が話した内容が全くそのまま一緒でした。 어떤 상황에서 예수님이 나타났습니까? どういう状況でイエス様が現れたんですか。 예수님이 어떻게 생겼습니까? イエス様はどういう形でしたか。 예수님이 뭐라고 イ 얘기하셨습니까? エス様は何ておっしゃったんですか。 예수님이 무엇을 입고 있었습니까? イエス様は何を着ていましたか。 예수님의 머리가 어떻던가요? イエス様の髪はどうですか。 예수님이 콧수염을 길렀습니까? イエス様はひげがあるんですか。 아, 예수님이 신발을 신었습니까? 안 신었습니까? イエス様は靴を履いているか履いてないのか。 아주 자세하게 물었습니다. 全部ですね、詳しく聞いてみたんです。 그리고 가장 중요한 질문을 했습니다. そして最も重要な質問をしました。 언제 예수님을 만났습니까? いつイエス様に出会ったんですか。 저에게 그 언제가 중요했습니다. 私にはそのいつが重要だったんです。
2009년도에 만났습니다. 2009年に会いました。 2010년도 3월 1일 날 만났습니다. 2010年3月2日、 2011년도에 만났습니다. 2012年に会いました。 2012년도에 만났습니다. 2012年、 최근 들어서 4, 5년 사이에 이런 일들이 일어나고 있습니다. 最近の4、5年の間でもうこういうことが起きてるんです。 당신이 만났다라는 그분이 어떻게 예수님이라고 할 수 있죠? あなたが出会ったその方がどのようにしてイエス様だとわかるんですか？ 곱슬거리는 머리가 어깨까지 내려오고 天然パーマの髪の毛がここまで降りてきて、 수염을 적당히 기르고 そしてひげはまあ少しあって、 하얀색 성가대 가운을 입고 そして聖歌隊が着るような白い衣を着て 맨발로 서 있고 裸足で立っている。 힘이 쫙 빠지고 それで力が抜けていて、 부드러운 눈길로 보면은 そして優しそうな瞳で見るならば、 그게 모두 예수님입니까? それが全員イエス様なんですか？ 그걸 어떻게 예수님이라고 할 수 있죠? それをどうしてイエス様だと言えるんで 그 すか？ 사람은 예수님이 아닐 수도 있어요. その人イエス様じゃないかもしれませんよ。 아브라함일 수도 있습니다. アブラハムかもしれません。 모세일 수도 있고요. モーセかもしれません。 에일리야 선지자일 수도 있습니다. エリアかもしれません。 그것도 아니면 당신의 외할아버지일 수도 있습니다. もうそうじゃなかったらあなたのひいおばあちゃんかもしれませ 어떻게 ん。 그 사람이 예수라고 할 수 なん 있습니까? でその人がイエスだとわかるんですか？ 예수님의 신분증을 보았습니까? イエス様の ID 見ましたか？ 내가 예수님의 신분증을 보았습니다. 私はイエス様の身分証明書を見ました。 나를 향해서 내미는 그 손바닥에 난 예수님의 못자국을 보았습니다. 私に向かって手を差し出したその手にイエス様の釘跡を見たんです。 그 사람들이 물어봤답니다. その人が聞いたそうです。 당신이 누구십니까? あなた誰ですか？ 그때 그분이 대답을 했어요. その時その方が答えられました。 내가 바로 예수다. 私がイエスだ。 내가 바로 예수다. 私がイエスだ。 이 이야기를 그들은 분명히 귀로 들었답니다. この話を彼らは直接耳で聞きました。 예수님의 못자국을 보았답니다. イエス様の釘跡を見たんです。 그런데 어떻게 내가 예수라고 이야기하지 않을 수 있겠습니까? それを見てどのようにして私がまだイエスじゃないと言えるんですか？ 예수님이 날 찾아오셨고 イエス様は私に来てくださり、 내 귀에 예수님이 말씀하셨습니다. 私の耳にイエス様が語ってくれた 그리고 んです。 예수님이 내 어깨를 そ 만져주셨습니다. して私の肩を叩いてくださった。 그러니 내가 예수를 믿을 수밖에 없지요. だから私はイエスを信じることしかできませ 이 ん。 예수를 믿는다고 내가 죽음을 당해도 イエスを信じることによって私がたとえ死ななきゃいけなかったとして 나는 も、 예수를 부인할 수 없습니다. 私はイエス様を拒むことはできません。 지금 이스라엘에서 예수님을 만난 유대인들의 이야기입니다. 今イスラエルでイエス様に出会ったユダヤ人たちの言葉です。 지금 여러분들께 드린 말씀은 今皆さんにお伝えしていること 제가 は、 인터넷에서 보고 드리는 말씀이 아닙니다. 私がインターネットで見て話すことではありません。 남의 이야기를 듣고 전해드리는 말씀이 아닙니다. 他人の話を噂で聞いて皆さんに話しているわけじゃありま 제가 せん。 어떤 책을 읽고 여러분들에게 드리는 말씀이 아닙니다. 私が何か本を読んでそれを伝えるわけじゃありません。 저는 그들을 직접 만났습니다. 私は彼らに直接会ってきたんで 그리고 す。 그들의 이야기를 전부 다 카메라에 담았습니다. そして彼らのすべての話を私のカメラに収めました。 그 내용이 지금 제가 만들고 있는 네 번째 영화입니다. その内容がですね、私が今作っている4番目の作品です。 제목은 예수를 만난 사람들의 이야기, この題目はイエスに出会った人々の話、 증언. 証。 재밌겠죠? 楽しそうでしょ？ 잠깐 좀 보여드릴까요? 少し見せましょうか。 일본어 자막으로 되어 있어요. 日本語の字幕でお願いします。 1번 좀 보십시오. イエス様に出会った人々。私が見たものは腕をこのように広げて立っておられるイエス様でした。神が私のテントに来られました。神が来られて5時間もいてくださいました。イエス様が私を呼ばれるのを見ました。浴室にいた時にそこで誰かが私を抱きしめておられる感じがしたんです。私はイエス様に会いました。シュッ、ポンプが弾けるような力が私を満たしました。体が震えて鳥肌が立ちました。私はイエス様を何度も見ました。確かにその方がイエス様だと分かったんです。引き金を引こうとした時、ある声が聞こえました。またパレスチナの地でもその夜、御使いが寄ってきて、その時突然ある男性が歩いてくるのが見えて、その人が私に尋ねました。どうしたんですか？きっと御使いだったと思います。毎晩主が私に語られるのを感じることができます。
その周辺の中東国家でもイエス様が私に来られ聞かれました。何を望んでいるのか。私は歩きたいと答えました。そしたら私の手を取って歩いてみなさいと言われました。その方の顔を見ました。幻の中でイエス様が十字架の上におられるのが見えました。私はイエス様を見ました。イエス様が腕を広げて言われました。誰かが心の中で話しているように感じました。もう諦めて受け入れるようにと、これからは私がしようと。私は突然すすり泣きを始めました。泣きながらシャワーをしていると、イエス様が現れて語られました。神様はいろんな方法で現れました。御使いたちも見せてくださって本当に素晴らしかったです。御使いを何度も見ました。私はこう言いました。イエス様が本当におられるなら見せてください。私に何か証ししてください。子供たちと夫が驚いて私に駆け寄ってきて、彼らが言いました。わあ、本当に神様は生きておられる。その日のことはよく分かりません。偉大な超自然的で特別な偶然の一致でしょう。これは超自然的なことです。イエスに出会った人々、イスラエルと中東の地に現れるイエス様、今そこでは何が起きているのか。今イスラエルと中東の地ではなぜこのようなことが起きているのか。これは前兆です。イエスの再臨の前兆だと信じます。これからのことがもっと多く起こることは終わりが近づいたからです。だんだん終わりが近づいて、そうなると聖霊様も強く働かれるからです。私たちは奇跡の中で生きています。神は働かれます。回復と許し、そして第三神殿。キム・ジョンチョル監督が伝える現状の報告書。イスラエルと中東の地で起きている驚くべき聖霊の風。キム・ジョンチョル監督4番目のドキュメンタリー、イエスに出会った人々の証。面白そうでしょ。원래 이렇게 영상이 끝나면 바로 박수가 나오거든요. もう普通はですね、映像が終わったらすぐに拍手が喝采が起こ 근데 るんです。 박수가 안 나오길래 제가 먼저 재밌겠죠 하고 で 물어본 も 겁니다. 拍手がないから面白そうでしょって言わなきゃいけなかった。 앞으로 2번 더 영상을 보여드릴 겁니다. これから2回くらいですね、映像がありますよ。 영상이 끝나면 어떻게 될지 이제 아시겠죠? もうこれからは映像が終わったらどのようにすべきかお分かりですよね。 이런 일들이 이스라엘에서만 일어나는 게 아니랍니다. こういうことがイスラエルだけで起こっているわけではありません。 이스라엘을 둘러싼 주변 중동 국가에서 일어납니다. イスラエルの周りの中東国家でも起きているんです。 옆에 있는 요르단에서 일어나고요. 横でもヨルダン、 이란과 이라크에서도 일어납니다. イラン、イラクでも起きています。 터키, 레바논, 시리아에서 일어납니다. そしてトルコ、レバノン、シリアでも起きています。 이집트와 리비아에서 이런 일들이 일어납니다. エジプトとリビアでも起きています。 태어나서 한 번도 예수라는 사람의 이름을 들어본 적이 없는 그들에게 生まれて一度もイエスという人物の名前を聞いたこともないその人たちにイエス様が現れてくださるん 왜 で 이런 す。 일들이 지금 일어나고 なぜ 있을까요? このようなことが起こるんでしょうか。 그들은 누군가로 전도를 받아서 예수를 믿을 사람들이 아닙니다. 彼らは誰かに伝道されてイエス様を信じるような人々ではあり 그들이 ません。 예수를 믿을 수 있는 방법은 하나밖에 없어요. 彼らがイエス様を信じることができる方法はただ一つ。2000年前に 다메섹에서 사울에게 예수님이 나타났습니다. ダマスコでサウロにイエス様が現れてくださいました。 나를 봐야만 믿겠니? 私を見ないと信じないのか。 그때 사울이 예수님을 믿기 시작했습니다. その時サウロはイエス様を信じ始めたんです。 유대인들에게 예수님이 직접 나타나고 있어요. ユダヤ人にはイエス様が直接現れてく 아랍 ださいます。 사람들에게 예수님이 직접 나타나고 있습니다. アラブの人たちにも同様です。 그들은 예수를 직접 보는 순간 앞뒤 안 가리고 예수를 믿기 시작합니다. 彼らはイエス様を直接見る瞬間、もう前後関係なしに、もうその瞬間からイ 그런 エス様を 일들이 信 지금 じます。 이스라엘과 중동에서 계속 일어나고 있다는 そういう 거예요. ことが今イスラエルと中東地域でずっと起きてるんです。 우리는 지구 반대편 이스라엘에서 무슨 일이 일어나는지 별로 관심이 없었습니다. 私たちは地球の反対側のイスラエルで今何が起こっているかそんな関心がありません。 여러분도 그랬고 저도 그랬습니다. 皆さんもそうだし私もそうでした。 어떻게 하면 사람들을 재미있게 웃길 수 있을까? 텔레비전을 어떻게 재미있게 만들까? 그것만 고민했습니다. どうすれば人を面白く笑わせられるか、面白いテレビ番組を作れるか、そればっかり悩んでいました。 그래서 한국에서 일본으로 와서 텔레비전 보고 한국으로 돌아갔습니다. だから韓国から日本に来てずっとテレビを見て韓国に帰りました。 그리고 프로그램을
재밌게 만들면 시청률이 많이 나왔어요. そして楽しい番組を作るとですね、視聴率が上がるん 그럼 です 윗사람들이 착하다, 일을 잘한다, 열심히 한다, 칭찬받는 게 기분이 そ 좋았습니다. れで上の人たちがあなた本当にすごいね、視聴 이스라엘에서 率 무슨 일이 일어나는지 관심이 없었어요. イスラエルで何が起こっているか関心がありません。 그런데 이스라엘 가보니까 알겠더라고요. しかしイスラエルに行ってみると分かるんです。 와, 지금 이런 일이 일어나고 있구나. わあ、今こんなことが起きてるんだ。 왜 이런 일이 일어나고 있지? なんでこんなことが起きてるんだろう。 예수 믿는 유대인들이 이야기합니다. イエス様を信じるユダヤ人が話します。 지금 이스라엘에서 이렇게 예수 믿는 유대인들이 늘어나는 것은 今イスラエルでイエス様を信じるユダヤ人が膨れ上がっているのは、 하나님께서 예언하셨던 이스라엘의 회복이 성취되고 있는 중입니다. 神様が予言されたイスラエルの回復が成就されている途中なんです。 지금 이스라엘은 회복되어져 가고 있고 今イスラエルは回復されています。 그만큼 주님 오실 때가 다 됐다라는 것입니다. そのくらい主が来られるのが近いということなんです。 이스라엘은 단순한 나라가 아니었어요. イスラエルはただの単純な国ではありません。 예루살렘은 단순한 도시가 아니었습니다. エルサレムは単純な都市ではありません。 저는 전 세계 안 가본 나라가 없어요. 私は全世界行ったことない国がないくらいで 그러나 す。 그 어떤 나라에서도 느낄 수 없는 걸 이스라엘에서 느꼈습니다. しかしそのどの国でも感じることができなかったものをイスラエ 여러분 ルでは 지금 感じます。 이스라엘에서 무슨 일이 일어나는지를 안다면은 皆さん今イスラエルで何が起こっているかを知っているならば、 매일매일 이스라엘을 바라본다면은 毎日毎日イスラエルを見ているならば、 하나님의 시간표를 보는 것입니다. 神様の時間表を見ていることなんです。 하나님께서는 우리를 향해서 갖고 있는 시간표가 있어요. 神様は私たちのために持っておられる時間表があります。 창세기 1장 1절에 이 세상 모든 만물을 창조하셨습니다. 創世記の一章の一節にこの世のすべての万物を創造されました。 시작이 있었죠. 時間があったんです。 시작이 있다라는 것은 끝이 있다라는 것입니다. 始まりがあったら終わりがあるんです。 그러면 우리는 그 시간표 속에서 어디쯤 와 있을까요? 私たちはじゃあ今その時間表の中でどの地点にいるんでしょうか。 오후 6시일까요? 午後5時でしょうか。 저녁 6時 9시일까요? もう夜の9時でしょうか。 아니면 11시 59분일까요? もしかしたら11時59分なんでしょうか。 그것을 알 수 있는 곳이 예루살렘이었습니다. それを知ることができる場所がエルサレムでした。 지금 이스라엘에서 일어나고 있는 일들을 보고 충격을 받았습니다. 今イスラエルで起きていることを見て私は衝撃を受けたんです。 아, 사람들에게 이런 것들을 알려야 되겠구나. ああ、人々にこれを伝えなければいけない。 저는 그 사실을 알고 나서 마음을 흥분을 감출 수가 없었습니다. 私はその事実を知ってからは心の興奮を隠すことができませんでし 계속 た。 방송국에서 사람들을 웃겨야 될까? ずっと放送局で人を笑わせなきゃいけないかな。 계속해서 코미디언들하고 회의를 해야 될까? ずっとコメディアンと会議を持つべきか 지금 な。 이렇게 살 때가 아니라 今こういうふうに生きてる場合じゃない。 하나님의 시간표를 사람들에게 알려줘야 되겠다. 神様の時間表を人々に伝えなければいけない。 이스라엘에서 일어나고 있는 일들을 많은 사람들에게 알려줘야 되겠다. イスラエルで起きている出来事を多くの人に知らせなきゃいけない。 저는 그런 마음이 들었습니다. 私はそういうことが思えたんです。 그리고 방송국을 그만뒀어요. 放送局辞めました。 말은 쉽지요. 言葉は簡単ですね。 25년 동안 일하던 방송국입니다. 25年間働いてきた放送局。 그때 제 큰아들이 고등학교 2학년이었어요. その時私の長男は高校3年生でした。 1년 뒤면 대학교 들어갑니다. 1年後には大学進学。 돈이 제일 많이 들어갈 때예요. お金が一番かかる時期です。 근데 방송국을 그만뒀습니다. でも放送局を辞めてしまいました。 우리 집사람과 아이들이 금식 기도를 하기 시작했습니다. 私の家内と子供たちが断食祈りを始めました。 그들의 기도 제목이 뭐였을까요? 彼らの祈りの課題は何だったと思いますか？ 하나님, 우리 아버지가 정신을 차리고 神様、私のお父さんが本当に正気に戻って 하나님의 일을 안 하게 해주십시오. 神様のことをしないようにしてください。 저는 그러나 그거에 신경 쓰지 し 않았습니다. かし私は気にも留めませんでし 그리고 た。 이스라엘로 갔어요. で、イスラエルに行ったんです。 그리고 그 현장을 모두 카메라에 そ 담았습니다. してその現場を全部カメラに収めました。 이스라엘에서 예수 믿는 사람들이 핍박당하고 있는 이야기와 イスラエルでイエス様を信じる人たちが迫害されている話、 그들이 핍박당하는 이유가 무엇인지와 彼らが迫害されている理由が何なのか、 이것이 하나님의 시간표와 어떤 관계가 있는지 これが神様の時間表とどの関わりがあるのか、 영화를 만들었습니다. 映画を作ったんです。 그것이 바로 회복이라는 영화였습니다. それがまさしく回復という映画です。 잠깐 좀 보여드릴까요? ちょっと見せましょうか。 2번 좀 보여주십시오. じゃあ2番お願いします。2008年のある日、エルサレムから40キロ離れている町アリエル。その日は3月20日木曜日でした。中が見えるように赤いビニールで包装されていました。誰かが置いたプレゼント。私はゴミを捨てようと外に出て行きました。ゴミを捨てようとした瞬間、
私がプレゼントを開けたとき爆発しました。絶体絶命の瞬間、筋肉や青、緑、血管、筋がすべて見えていて、肺には穴が開いていて動いているのが見えました。手術は8時間行われました。パレスチナのテロリストの仕業でしょうか。違いました。それでは誰の仕業だったのか。警察が言いました。伝統ユダヤ人がやったと。パレスチナ人テロリストではなくユダヤ人がやった。アミ君の家族はイスラエルでイエスを信じる家でした。イエスを愛してイエスを述べ伝え、道で伝道する神の人でありました。しかしイエスを憎むユダヤ人たちはアミ君の父親の写真を撮り印刷して配り、爆弾を送って殺そうとしました。ユダヤ人たちはイエスを認めず、あまりにも憎んでいるからです。クリスチャンにデモする過激派ユダヤ人たち。クリスチャンよ、クリスチャンよ。出て行け、出て行け。お前らがイエスに親のケツにキスしろと言え、分かったか。お前とお前の親をひねるぞ。俺たちがイエスを殺した、それが誇らしい。イスラエル、イエス様がお生まれになり、イエス様が働かれて、苦しみを受けられた。まさにこの地。今イスラエルにはイエス様がいません。いまだに律法に縛られ、イエス様を認めず、メシアを待ちながら生きていくイスラエルのユダヤ人たち。礼拝中の教会を探し邪魔をするユダヤ人たち。教会の前に立ち入れないように邪魔をし、ロボ伝道チームを攻撃するユダヤ人たち。しかしこの地にもイエス様を愛し、イエス様の御声が再び聞けるために、イスラエルの回復のために涙を流して祈る人々がいます。イスラエルのクリスチャンたち。神様、イスラエルを回復してください。2ヶ月間のイスラエル現地撮影。イスラエル全域を巡り、
専門キリスト教ドキュメンタリー曲を制作してできたグローバルプロジェクト。私たちは皆さんの祈りが必要です。私たちの味方となってくれる異邦人が必要です。全イスラエルを救われるという神様の約束がすぐに成就されるように祈ってください。イエス様の血、イスラエルから聞こえる彼らの切実な祈りの声。イスラエルは今皆さんの祈りが必要です。イスラエルのために神様の驚くべき計画を詰めたこの映画はイスラエルの回復のための熱い祈りの火種となるでしょう。イスラエルの回復のために。 사람들이 이 영화를 보고 걱정을 했습니다. 人々がですね、心配しました。 이런 영화는 절대로 극장에서 개봉할 수 없을 것이다. こういう映画は絶対劇場で公開してはならない。 천만다행으로 만약에 극장에서 개봉이 된다 하더라도 で万が一良くなってですね、公開したとしても 10,000명 이상 영화를 보지 않을 것이다. 多分1万人以上は映画を見ないだろう。 만약에 10,000명이 넘어가면은 もし1万人超えてしまったら 내 손에 장을 찢지겠다. 私の天に昇るっていうふうに言ったんです。 그런데 사람들이 모든 사람들이 얘기했던 것이 다 틀렸습니다. でその時人々が言ったことは全部嘘になりました。 극장에서 개봉이 됐고요. 劇場で公開されて 매일매일 매진이 됐습니다. 毎日毎日本当にそれが公開されていきま 날이 した。 갈수록 극장이 점점 늘어났고요. で日が経つにつれて劇場は人で溢れ返っていきます。 2달 정도 지난 뒤에는 で2ヶ月くらい経った後には 대한민국 전국에 200개가 넘는 극장에서 상영이 됐습니다. で韓国では200個を超えるその全ての劇場でこれ上映されるようになったんです。 매일매일 극장에서 찬양이 울려 퍼졌습니다. で劇場では毎日毎日賛美が溢れ返っていきま 사람들이 이 した。 영화를 보고 충격을 받았어요. 人々はこの映画を見て衝撃を受けたんです。 와, 왜 우리는 그동안 이스라엘을 몰랐지? こんなに今までなんで知らなかったんだろう。 지금 이스라엘에서 이런 일들이 일어나고 있는 걸 왜 몰랐지? 今イスラエルでこんなことが起きているのをなんで知らなかったんだろう。 지금 이스라엘이 이렇게 회복되어져 가고 있구나. 今イスラエルはこのように回復されているんだ。 정말 주님 오실 때가 다 됐구나. 本当に主が来られるのが近いんだ。 그리고 우리가 이스라엘 위해서 기도해야 되겠구나. で私たちはイスラエルのために祈らなきゃいけないんだ。そういう思いが生じたんです。 영화가 끝나면은 찬양이 울려 퍼집니다. 映画が終わった途端みんなが賛美し始め 그리고 ます。 극장에 불이 켜집니다. そして劇場の光がですね 그런데도 つける。 관객들이 밖으로 나가지 않습니다. それでも人々は外に出ません。 그 자리에 무릎 꿇고 기도합니다. その場所でひざまずいて 두 祈り 손을 始める 높이 んで 들고 す。 기도하죠. 本当に声を上げて祈ります。 하나님, 우리가 이스라엘을 몰랐습니다. 神様は私たちはイスラエルを知りませんでした。 극장이 갑자기 통성 기도의 장소로 변합니다. もう劇場がですね叫びの祈りの場に変わっていきま 어떤 す。 사람은 앞으로 뛰어나왔습니다. ある人は前に走ってきました。 그리고 사람들이 나가려고 못 나가게 가로막았습니다. それで人々が出ようとするとですね出させないように。 여러분, 지금 집에 갈 때가 아닙니다. 皆さん今家に帰る時じゃありませ 우리 ん。 기도합시다. 祈りましょう。 그리고는 스크린에다 손을 대고 막 흔들면서 기도합니다. それでスクリーンにですね手を置いて揺らしながら祈るんです。 극장 직원이 와서 이러시면 안 됩니다. で従業員が来てですねやめてください。 그런데도 계속 흔들면서 それでも 기도합니다. ずっと揺らしながら祈っています。 극장이 기도의 장소로 변한 것입니다. 劇場が祈りの場に変えられたんです。 저는 이 영화를 어떻게 하면 많은 전 세계 사람들에게 보여줄 수 있을까, 그것을 고민했습니다. 私はどうすればこの映画を全世界の人に見せることができるか、それが悩みでした。 그러다가 국제 영화제를 생각했어요. で国際映画祭が思い浮か 그리고 んだ。 인터넷으로 검색을 했습니다. でインターネットで見ました。 매년 프랑스 밑에 있는 모나코라는 나라에서 국제 영화제가 열립니다. モナコという場所でですね毎年国際映画祭が開かれます。 그 영화제에서는 이 선호- 다큐멘터리가 유명합니다. その映画祭ではドキュメンタリーが有名なんです。 여기다가 편지를 보냈어요. ここに手紙を送りました。 내가 이런 영화를 만들었습니다. 私こういう映画を作りました。 그 영화제 나갈 수 있습니까? その映画祭に出れますか？ 답장이 왔어요. 答えが来ました。 영화 DVD를 먼저 보내랍니다. じゃあ映画の DVD を先に送りなさい。 보내줬어요. 送りました。 일주일 뒤에 답장이 왔어요. 1週間後答えが来ました。 정식으로 초청하겠답니다. 正式に招待いたします。 그런데 맨 밑에 한 줄이 있었어요. 一つの線があったんです。
감독이 오실 땐 반드시 연미복을 입고 오십시오. 監督が来るときには必ず防弾チョッキを着てきてくだ 그리고 さい。 나비 넥타이를 꼭 갖고 오십시오. また蝶ネクタイを持ってきてくだ 아 さい。 이걸 왜 갖고 오라는 거지? なんでこれ持ってこなきゃいけないんですか？ 이건 상을 주려는가 보다. でこれは賞を受けられるんだ。 그러나 이걸 상 줄 테니까 꼭 오십시오 이렇게 표현 못하고 대신 옷으로 준비하라는 것인가 보다 이렇게 で 생각을 も 했습니다. 賞をあげるから来てくださいとは直接的に表現できないから、そういうものを持ってきなさいって言ったんだな。 그런데 저에겐 연미복이 없었어요. でも私にはそういうものがなかったんです。 그래서 친구한테 빌렸습니다. で友達にですね、そういうスーツみたいなのを借りました。 친구한테 빌렸어요. 友達にですね、 초상집에 갈 때 입는 옷을 빌렸습니다. お葬式に行く服を借りてきました。 그리고 나비 넥타이를 1,000엔 주고 하나 샀어요. それで蝶ネクタイを100円くらいで買いました。 상 받으러 모나코로 갔습니다. それでですね、モナコに出発。 갔더니 2,700명이 모였어요. そしたら2700人が集まっています。 2,700명이 전부 다 연미복을 입고 왔습니다. 2700人みんながそういうスーツを着てきました。 상을 주겠다고 연미복을 준비하라는 것이 아니었습니다. これは賞をあげるからそういう服を持ってきなさいという意味じゃなかったんです。 저는 후회했어요. 私は後悔しました。 괜히 왔다. 来なきゃよかった。 127개 작품이 출품이 됐습니다. 127の作品が出品されて、 일주일 동안 매일매일 영화를 봤어요. それで1週間の間毎日毎日映画を見ました。 마지막 날 시상식입니다. 最後の日がその授賞式です。 127개 중에 5개 작품만 상을 준대요. 127の中で5つの作品だけに賞を与える。 나는 틀렸다. 私は入ってないな。 5등 안에 들 자신이 없었습니다. 5に入る自信がなかったんです。 그래도 왔으니까 시상식장에 참석은 하자. でも来たからにはその授賞式になきゃいけない。 왜냐면 거기 호텔에서 음식을 많이 줬거든요. なぜかというとそのホテルの食べ物が美味しかったんですね。 드디어 시상식이 시작됐습니다. でもういよいよ始まりました。 5등을 불렀어요. 5等からです。 당연히 제 이름이 も 아니었습니다. ちろん私の名前じゃなかったんです。 같이 갔던 스텝한테 얘기했어요. 一緒に行ったスタッフに言いまし 야 た。 끝까지 앉을 필요가 없다. 最後まで座ってる必要ないと思 지금 う 나가자 。今行こう。 그래야 주차장에서 차가 쉽게 빠져나간다. そうしたら終わる前に行けば駐車場から車が早く。 식탁에 있는 음식을 연미복 주머니에다 놓습니다. で食卓に置いてある食べ物をですね、この袋に入れ 그리고 て、 밖으로 빠져나가려고 했어요. で外に出ようとしま 근데 した。 사람들이 너무 많아서 빠져나갈 수가 でも 없었습니다. 人々があまりにも溢れ返っていて出ることができなかったんです。 그동안 4등을 발표했어요. 4等の発表。 또 내 이름이 ま 아니었습니다. た私の名前じゃなかった。 3등을 부르고 2등을 불렀습니다. 3等、2等。 1등을 부를 때는 저는 맨 끝에 있었습니다. 1等を呼ぶときには私は一番後ろにいたんです。 도저히 나갈 수가 없었어요. もう到底出ることができません 그 。 순간 1등을 불렀습니다. その瞬間1等の名前を呼んだんです。 그랜드 프라이즈 エンド 그랑프리 グランプリ from Korea. from Korea。 오늘 이 자리에는 今日ここはですね、 국제영화제에서 대상을 받은 감독이 서 있는 겁니다. 国際映画賞祭で大賞を受けた監督が立っているんです。 한국에 돌아왔어요. 韓国に帰ってきました。 신문에 기사가 났어요. 新聞の記事に載ったんです。 인터넷에 막 제 이름이 イン 나왔습니다. ターネットに私の名前がいっぱい出てきました。 너무 기분이 좋았어요. すごく心地よかったんです。 1시간에 한 번씩 인터넷에 검색을 했습니다. 1時間に1回ですね、インターネット検索してみました。 3일째 되던 날이었어요. 3日に経ったある日、 김종철 감독이라고 검색어를 치니까 キム・ジョンチョル監督っていうふうに検索してみると 이상한 말이 나왔어요. 変なことが書いてあるんです。 얼마 전에 국제영화제에서 대상을 받은 영화, 少し前に国際映画祭で大賞を受けたその映画、 그리고 지금도 전국에서 상영 중인 영화, そして今も全国で上映されている映画、 이것을 어둠의 경로를 통해서 구했습니다. これをですね、暗闇のルーツから手に入れました。 우리 교회에서 이 영화를 상영합니다. この私たちの教会でこの映画を上映します。 깜짝 놀랐습니다. びっくりしました。 제가 더 찾아봤어요. 私はどんどん探してみたんです。 어떤 분이 영화를 보러 극장에 왔어요. ある人は映画を見に劇場に来ました。 그리고 영화를 보고 충격을 받았습니다. で映画を見て衝撃を受けたんです。 너무나 잘 만들었거든요. でも本当に上手に作られてるんですね。 또 재밌었습니다. で面白いんです。 아, 이 영화는 나만 보면 안 되겠구나. この映画は私だけが見るにはもったいない。 이건 전 세계 모든 사람들이 다 봐야 된다. これは全世界のすべての人が見るべきだ。 갑자기 이런 사명감이 も 불타올랐습니다. うこういう使命感に燃える人がいました。 그리고 극장에 아무도 없을 때 몰래 들어왔습니다. で劇場に誰もいない時に 그리고 密かに入ってきて 가방 속에서 카메라를 꺼냈습니다. カバンの中からカメラを取り出して
그리고 극장 맨 뒤에 저렇게 카메라를 세워놓고 스크린을 모두 찍어버렸어요. そして劇場の一番後ろにですねカメラを設置して全てを撮ってしまったんです。 그리고 그걸 유튜브에다 そ 올려놔버렸어요. れを全部 YouTube に上げました。 저는 그 사람이 너무나 미웠습니다. 私はその人が本当に憎たらしかったんです。 이걸 어떻게 해야 되지? これどうしようかな。 영화가 유튜브에 올라가는 순간 극장에서는 모두 다 끝나버려요. 映画が YouTube に上げられた瞬間、もう上映されているのは全部おしまいなんです。 영화 제목은 회복이었습니다. 映画のタイトルは回復。 근데 저는 회복되지 않았어요. でも私は回復されません。 저의 두 번째 영화 제목은 용서였습니다. 私の2番目の映画のタイトルは許し。 그런데 저는 그 사람을 용서할 수가 없었어요. しかし私はその人を許すことができませんでした。 너무나 화가 났어요. 本当にもう憤りだったんです。 그러나 저는 모든 걸 포기했습니다. しかし私は全てを諦めました。 이 영화는 정말 많은 사람들이 봐야 된다. この映画は本当に多くの人が見なきゃいけないな。 그리고 전 세계 사람들이 보고 이스라엘 위해서 기도하게 해야겠구나. そして全世界の人が見てイスラエルのために祈らなきゃいけない。 그런데 누가 그것을 보고 또 일본어로 자막을 올려놨습니다. しかし誰かがそれを引用してですね、日本語の字幕を書き始めました。 이 영화는 유튜브에서 볼 수 있습니다. この映画は YouTube で見ることができます。 일본어로 영화 회복이라고 쳐보십시오. 日本語で映画回復というふうに打ってみてください。 90분짜리 영화가 모두 다 나옵니다. 90分の映画全内容が出てきます。 아주 화질도 좋습니다. 本当に画質も素晴らしいんですよ。 돈도 10원도 안 냅니다. お金も1円も出しません。 어디서든지 볼 수 있습니다. どこでもいくつでも見ることができる。 여러분들 꼭 보십시오. 皆さん必ず見てください。 그리고 영화를 보실 때마다 そしてそれを見るたびにですね、 그분에게 감사하면서 보십시오. その方を乗せた方に感謝しながら見てください。 회복은 여러분들이 유튜브로 보시고 回復は皆さんが YouTube で見て、 저의 두 번째 영화 용서는 私たちのこの2番目の映画の許しは 이번 주 주일날 여러분들에게 보여드리겠습니다. 今週の日曜日皆さんに見せたいと思います。 회복과 용서 영화를 찍으러 이스라엘 다닐 때 이상한 일이 생겼습니다. 回復と許しというそのものを取りにですね、イスラエルにいた時に不思議なことが起きまし 참 た。 신기한 일이 생겼어요. 本当に不思議だったんです。 이스라엘 사람도 만날 수 없는 사람을 제가 만납니다. イスラエルの人々でさえも会うことのできない人々に会いました。 이스라엘 사람도 갈 수 없는 곳에 제가 가게 돼요. イスラエルの人々も行ったことない場所に私は行ったんです。 바로 제3성전을 만드는 사람들을 만났습니다. それは第三神殿を作っている人々に会いました。 그리고 그 현장을 제가 직접 봤어요. そしてその現場を私は直接見たんです。 저는 그때 그 사람들이 뭐 하는 사람인지 몰랐습니다. 私はその時その人たちが何している人か分かりませんでした。 제3성전이 뭔지도 몰랐어요. 第三神殿が何かも分からなかったんです。 하나님이 왜 나에게 이런 사람들을 만나게 하실까? 神様はなぜ私にこういう人たちに出会わせてくれるんだろ 우선 う。 촬영부터 시작을 했습니다. まずは撮影から始めたんです。 그리고 나중에 천천히 일이 진행되면서 알게 되었습니다. そして後でことが進むにつれて知るようになっていきま 아, した。 제3성전이 이런 것이구나. 第三神殿ってこういうものなんだ。 여러분께 잠깐 설명을 드리겠습니다. 皆さんに短く説明します。 하나님이 솔로몬에게 명령하셨습니다. 神様はソロモンに命令されました。 네 아들을 바쳐라. あなたの息子を渡しなさい。 솔로몬이 아들 이삭을 바치려고 했습니다. アブラハムアブラハム 아브라함이. アブラハムが 아브라함이. 그렇게 해서 지은 그 자리에다가 성전을 지은 것이 솔로몬의 성전입니다. でアブラハムがイサクを捧げたその岩にですね神殿を建てたのがソロモンの神殿だったんです。 이것이 제1성전이에요. それは第一神殿です。 아브라함이 이삭을 바치려고 했던 바로 그 자리에 アブラハムがイサクを捧げようとしたまさにその場所、 바로 그 바위를 중심으로 その岩を中心として 솔로몬이 성전을 지었습니다. ソロモン神殿を建てたんです。 그 바위 자리가 성전의 지성소 자리입니다. その岩のところがですね神殿の基礎部分となりま 근데 す。 이 솔로몬의 성전이 바벨론에 의해서 파괴가 됐어요. でも至聖所なんですけども、これがですねバビロンによって破壊されてしまうことになります。 유대인들은 바벨론의 포로로 끌려갔습니다. ユダヤ人はバビロンの捕虜として捕まっていきまし 그리고 た。 고레스에 의해서 다시 이스라엘로 돌아왔습니다. そしてまた再びイスラエルに戻ってきたんです。 와보니까 성전이 없어졌어요. でも来てみたら神殿がない。
그래서 수르바벨 선지자가 다시 성전을 지었는데 그것이 제2 성전입니다. でバビロンのその預言者がですねまた建てたんですけども、それが第二神殿だったんです。 근데 이 성전도 AD 70년에 무너져 버렸어요. しかしこの神殿も AD70 年に崩されていきました。 유대인들이 모두 흩어졌습니다. ユダヤ人たちはみんな散らされていったんで 전세계로 す 흩어진거예요 。全世界へと。 어떤 유대인은 러시아에 있었습니다. あるユダヤ人はロシアにいました。 또 어떤 유대인은 아프리카에 있었어요. またあるユダヤ人はアフリカに。 어떤 유대인은 또 유럽에 있었습니다. あるユダヤ人たちはヨーロッパに。 여러 곳에 흩어진 유대인들이 아침에 눈을 뜨면 똑같이 기도합니다. いろんなところに散らされたユダヤ人は朝目を覚ますと同じように祈ります。 하나님 우리의 성전을 다시 짓게 해주십시오. 神様、私たちの神殿を再び再建してください。 이 기도를 1900년 동안 하루도 빼놓지 않고 했습니다. この祈りを1900年の間一日も抜かずに祈ってきました。 그리고는 다시 이스라엘로 돌아왔어요. そして再びイスラエルに戻ってきたんです。 1900년 동안 유대인들이 전 세계에 흩어졌습니다. 1900年の間ユダヤ人たちはですね全世界に散らされたんです。 그 사이에 이스라엘이 없었어요. その時にはイスラエルがありませんでした。 아무도 이스라엘이 다시 생길 거라고 예상하지 않았습니다. 誰もイスラエルが再び再建されるとは予想しませんでした。 유대인들은 절대로 이스라엘로 다시 돌아올 것이다 이렇게 생각하지 않았어요. ユダヤ人たちは再びイスラエルに戻ってくると誰も思わなかったんです。 그런데 그들이 1900년 만에 し 돌아왔습니다. かし彼らは1900年ぶりに戻ってきました。 인류 역사상 이런 일은 없었습니다. 人類の歴史上こんなことは初めてです。 그들이 왜 이스라엘에 돌아왔을까요? 彼らはなぜイスラエルに戻ってきたんですか？ 그들이 1900년 동안 기도한 그 제목 때문에 왔습니다. 彼らが1900年間祈ってきたその課題のために 성전을 来たん 짓게 です。 해주십시오. 神殿を建たせてください。 아직까지도 짓지 못하고 있어요. まだ建てていません。 그러나 그들이 그렇게 짓고 싶어하는 미래의 성전, しかし彼らがこんなに願っている未来の神殿、 이것이 제3 성전입니다. これが第三神殿です。 그럼 유대인들은 왜 이렇게 성전을 지으려고 할까요? じゃあなんでユダヤ人はこんなに神殿建てたがっているんだろう。 우리 기독교인들에겐 성전이 필요 없습니다. 私たちクリスチャンには神殿は必要ありません。 예수님이 우리를 위해서 십자가에 못 박혀 돌아가셨습니다. イエス様が私たちのために十字架で死んでくださったから。 어린 양으로서 예수님은 피를 흘리며 돌아가셨습니다. 子羊としてイエス様は血を流して亡くなってくださったんです。 예수님이 우리 때문에 대신 돌아가신 것이죠. イエス様は私たちの代わりに死んでくださったんです。 예수님이 제물이었습니다. イエス様が生贄でした。 그래서 우리는 예수님을 통하지 않고는 하늘나라에 갈 수가 없습니다. だから私たちはイエス様を通してでなければ天の御国に入ることはできません。 우리는 십자가를 통하지 않고는 하늘나라에 갈 수가 없어요. 私たちは十字架を通してでなければ天国に行けません。 그런데 유대인들은 예수를 안 믿어요. しかしユダヤ人はイエス様を信じません。 신약 성경을 안 믿습니다. 新約聖書を信じません。 그럼 유대인들은 어떻게 해야 죄 사함을 받고 하늘나라에 갈 수 있을까요? じゃあユダヤ人はどのようにして罪が許されて天国に行けると思っているでしょうか。 제사를 드려야 된다라고 생각합니다. 生贄を捧げなきゃいけないと思っています。 제사가 뭘까요? 生贄は何でしょうか。 동물을 불에 태우는 겁니다. 動物を燃やすことですね。 동물을 태우면 연기가 하늘로 올라가죠. 動物を燃やしたらその煙が天に昇っていきます。 연기가 올라가는 게 중요합니다. この煙が上がっていくことが重要なん 바람 です。 불어서 연기가 흩어지면 안 됩니다. 風がですねなびいて煙がなくなってしまってはいけません。 연기가 하늘로 곧장 잘 올라가면은 この煙が天にちゃんと昇っていくときに、 아 하나님이 우리의 제사를 받아주시는구나. 神様は私たちの生贄を受け取ってくださっている。 비로소 인간과 하나님이 연기를 통해서 연결되는구나. これによって神様と人間は煙を通して連携されるんだ。 이 연기를 통해서 우리는 죄 사함을 받게 되는 것이다. 煙を通して私たちは罪が許されるんだ。 이 연기를 통해서 하늘나라에 가게 될 것이다. 煙を通して天国に行けるんだ。 이게 유대인들의 믿음입니다. これがユダヤ人たちの信仰です。 우리의 믿음과는 다르죠. 私たちの信仰と異なります。 그래서 그들이 제사를 지내기를 원합니다. だから彼らは生贄を捧げたい。 그런데 제사가 1900년 동안 지내지지 않았어요. しかし生贄は1900年の間捧げることができませんでし 연기가 た。 하늘로 올라가지 않았습니다. 煙が上に上らなかったんです。 1900년 동안 유대인과 하나님은 연결되지 못했습니다. 1900年の間ユダヤ人と神様はつながりがありませんでした。 조금 전에 여러분들이 화면을 보셨죠? 先ほど皆さん見ましたね。 미션들이 예수쟁이들 물러가라 물러가라 외치던 사람들 봤을 イエスを 겁니다. 信じる人たち出ていけ出ていけって叫んでる人たち見ました。 유대인들입니다. ユダヤ人たちです。 그들은 모두 검은색 모자를 썼고요. 彼らはみんな黒い帽子をかぶってい 검은색 て、 옷을 입고 있습니다. そして黒の服を着ています。 왜 검은색 옷을 입고 있을까요? なぜかわかりますか？ 1900년 동안 하나님과 연결되지 못한 그 기간은 1900年の間神様と関わりがなかったその期間、 유대인들에겐 초상집입니다. ユダヤ人にとっては本当に葬式のような家だ 그래서 ったんです。 상복을 입고 있는 것입니다. だからこのようにですね黒い服を身にまとっているんです。 하나님 이 무더운 여름날에 검은 옷을 벗어버리고 싶습니다. もう神様この喪服をですね脱ぎ捨ててしまいたい。 우리도 제사를 지내게 해주십시오. 私たちも生贄を捧げさせてください。 우리도 하나님과 다시 소통되게 해주십시오. 私たちももう一度神様と関わりを持たせてください。 그러기 위해서는 우리에게 성전이 필요합니다. そのためには私
たちには神殿が必要です。 성전을 짓게 해주십시오. 神殿を建たせてください。 그럼 성전을 지으면 되죠. じゃあ神殿建てればいいじゃないですか。 러시아에도 넓은 땅이 많이 있습니다. ロシアにも広い土地がいっぱいあります。 아프리카에도 넓은 땅이 많이 있습니다. アフリカにも広い土地があります。 아, 유럽에는 성전 지으면 얼마나 멋있게 짓겠습니까? ヨーロッパでは神殿建てるならばすごいかっこよく建て 그러나 られ 성전은 ます。 아무데나 지는 것이 し 아니라 かし神殿はどこでもかんでもいいわけではなくて、 아브라함이 이삭을 바치려고 했던 바로 그 산, アブラハムがイサクを捧げようとしたそこ、 솔로몬의 성전이 있었던 바로 그 자리에, ソロモンの神殿があったまさにその場所に、 수르바벨의 성전이 있던 바로 그 第 자리에 二神殿があったその場所に、 미래의 성전을 그 자리에 지어야 된다는 거죠. 第三神殿をそこに建てなければいけな 거기가 い。 바로 예루살렘 모리아산입니다. そこがまさにですね、モリア山で 필요 す。 없어요. 他のところはいりません。 그들이 원하는 장소는 오직 예루살렘입니다. 彼らが求めているのはただエルサレムその 그래서 場所。 그들이 그렇게 예루살렘으로 돌아오려고 했던 거죠. だから彼らはそこまでしてエルサレムに戻ってこようとしたん 그리고는 です。 1900년 만에 돌아왔습니다. で、1900年ぶりに戻ってきました。 성전을 지으려고 그곳에 갔더니 神殿を建てようとその場所に行ってみたら、 유대인들이 깜짝 ユ 놀랐습니다. ダヤ人たちはびっくり仰天です。 자기네들의 성전을 지어야 할 그 자리가 自分たちが神殿を建てるべきその場所が 텅 비어 있지 않았습니다. 土地ではなかったんですね。ただ空き地ではなかった。 다른 건물이 섰어요. 他の建物が建てられていた。 이슬람 사원이 들어섰습니다. イスラム教のモスクが建てられていたんです。 황금 사원입니다. 黄金のドームです。 이것은 무슬림들에게 굉장히 중요한 자리입니다. これはイスラム教にとってもとっても重要な場所なんです。 다른 곳에서 40번 기도하는 것보다 他の場所で40回祈るよりも、 이 황금 사원에서 한 번 기도하는 게 더 하나님이 잘 들어주신다고 믿습니다. この黄金ドームで1回祈るときにですね、神様は全部聞いてくださると信じています。 우리는 이스라엘의 성지 순례를 해도 그만 안 해도 그만입니다. 私たちはイスラエルの聖地巡礼をしてもいいしなくてもいい。 성지 순례 안 한다고 해서 천국 못 가는 게 아니죠. 聖地巡礼してないからといって天国に行けないわけではありません。 목사님도 아직 못 가셨다 그러더라고요. 牧師先生もまだ行ったことないそうです。 이스라엘 안 가도 천국에 가는 건 상관이 없어요. イスラエルに行かなかったとしても天国に行くのは関係ありません。 그러나 무슬림은 황금 사원을 반드시 찾아가야 됩니다. しかしイスラム教は黄金ドームを必ず訪れなきゃいけないんです。 이건 무슬림의 의무입니다. これはイスラム教の義務であります。 그러니 얼마나 소중한 곳이겠습니까? 金ってどのくらい貴重か分かりますよね。 그런데 유대인들이 1900년 만에 돌아왔어요. しかしユダヤ人たちは1900年ぶりに戻ってきました。 그 건물에 찾아갔습니다. その建物に行ったんです。 그리고 점잖게 얘기했어요. で、静かに言いました。 1900년 전에 이 자리는 우리의 성전이 있던 자리입니다. 1900年前のこの場所は私たちの神殿があった場所です。 미안하지만 황금 사원 치워 주십시오. 悪いけども黄金ドームをちょっとどかしてくださ 우리가 い。 이곳에다 우리의 성전을 지으려고 私 하겠습니다. たちはこの場所に私たちの神殿を建てるつもりで 그걸 す。 무슬림들이 받아들일까요? これをイスラム教が受け入れるでしょうか。 왜 이제 오셨습니까? なんで今更来るんだよ。 진작에 오시죠. もうその前に来ればいいじゃん。 알겠습니다. 빨리 우리가 이 황금 사원을 치워드리겠습니다. あ、わかりました。今すぐに黄金ドームを片付けます。 이렇게 얘기하지 않습니다. こういうふうに言いませんでした。 주일날 이곳에서 예배를 드리고 있습니다. 日曜日この場所で礼拝を捧げています。 목사님이 설교를 열심히 하고 계십니다. 牧師先生が一生懸命メッセージ語っているとします。 그런데 갑자기 이쪽으로 스님 2명이 들어옵니다. でもここからですね、仏教徒2人が入ってきました。 목사님 설교를 중단하십시오. 牧師先生、今中断してください。 목사님이 깜짝 놀라겠죠. 牧師先生多分びっくりしますよ 왜 ね。 그러십니까? どうしたんですか？ 알고 보니까 이 자리가 あ、ちょっと気づいたんですけども、この場所って 1900년 전에 1900年前は 신사가 있던 자리랍니다. 神社があった場所なんですよ。 19년 전도 아니고 19年前でもない。 190년 전도 아니고 190年前でもない。 1900년 전에 1900年前に 신사가 있던 자리니까 神社があった場所ですの 우리가 다시 で、 이곳에다가 절을 지어야 じゃあ 되겠습니다. もう一度私たちはここにお寺を、 교회 이사 가십시오. 教会今移してください。 목사님께서 왜 이제 오셨습니까? 牧師先生はなんで今更来たんですか？ 알겠습니다. 내가 다음 달에 바로 방을 빼겠습니다. わかりました。来月には引っ越しします。 이러겠습니까? こうするでしょうか？ 말도 안 되는 얘기죠. 言葉にもならない話ですね。 무슬림도 イ 마찬가지입니다. スラム教も同じ反応だったんです。 무슬림들이 얘기합니다. イスラム教が言いました。 만약에 유대인들이 もしユダヤ人たちが 자기네들의 성전을 짓기 위해서 自分たちの神殿を建てるために 황금 사원 안으로 한 발자국이라도 들어온다면 黄金ドームの中に一歩でも入ってくるならば、 그때는 전 세계 70개의 무슬림 국가가 その時には全世界の70カ国のイスラム国家が 이스라엘과 전쟁을 할 것이다. イスラエルと戦争する。 그동안 인류가 경험해보지 못한 今まで人類が経験したこともないほどの 끔찍한 전쟁이 일어날 것이다. 最悪な本当に残酷な戦争を行う。 그래도 지으려면 들어와라. それでもやりたいなら入ってこい。 무슬림들은 이렇게 얘기하고 イ 있습니다. スラム教はこう話します。
그렇다고 해서 유대인들이 물러서질 않아요. だからといってユダヤ人たちはですね後ずさりしません。 우리가 1900년 동안 하나님께 기도해 온 것은 私たちが1900年の間神様に祈ってきたものは 이곳에다 성전을 지으려고 했던 것이다. この場所に神殿を建てるためであった。 그렇다고 해서 우리가 절대로 물러나지 않는다. だからといって私たちは後退しない。 그들도 물러서지 않습니다. 彼らも後退しません。 제가 유대인들을 만났어요. 私がユダヤ人に会ってきました。 너희들이 포기하는 게 좋을 것 같다. 諦めた方がいいんじゃないですか。 절대로 무슬림들은 저들이 양보하지 않을 것 같다. イスラム教は絶対譲ったりしません。 그랬더니 이 유대인들이 뭐라고 얘기하냐면요. って言ったらユダヤ人がどういうふうに言うかというと 우리가 1900년 동안 남의 나라에 흩어져 살 때 私たちは1900年の間他国で散らされて生きていた時に 아무도 우리가 이스라엘로 돌아올 거라고 예상하지 못했습니다. 誰も私たちがイスラエルに戻ってくるとは予想しませんでした。 이스라엘이라는 나라가 다시 생길 것을 예측하지 못했습니다. イスラエルという国が再建されることは誰も考えてなかっ 이거는 た。 상식적으로 있을 수 없는 일이죠. これは常識ではありえない話なんです。 그러나 하나님께서 しかし神様が 이제는 너희가 이스라엘로 돌아가야 할 때다. 今はあなた方がイスラエルに戻るべき時期 너희가 だ。 돌아가서 나라를 다시 세워라. あなた方が戻って国を再建しなさい。 그때가 되니까 하나님이 나라를 세워주셨습니다. その時になったら時が来たら神様が立たせてくださったんです。 황금 사원이 어떻게 허물어질지는 모르겠습니다. 黄金ドームがどのようにして崩れるかは分かりません。 도저히 우리의 상식으로는 저 황금 사원이 사라지지는 않을 것 같습니다. 私たちの常識の範囲ではどうしてもこの黄金ドームが崩れるということは考えにくいんです。 그러나 하나님께서 しかし神様が 이제는 너희가 성전을 세워야 할 때다. 今はあなた方が神殿を建てる時だ。 성전을 지어라. 神殿を建てなさい。 이렇게 하나님께서 명령하신다면 そのように神様が命令されるならば 우리가 알지 못하는 방법으로 황금 사원이 사라질 것입니다. 私たちが知らない方法で黄金ドームは崩れていき 그들이 ます。 그렇게 이야기합니다. 彼らはこのように話しました。 내일 아침에 눈을 떴을 때 明日の朝目を覚ました時に 뉴스를 보기 위해서 텔레비전을 켭니다. ニュースを見るためにテレビをつける。 그때 뉴스 아나운서가 이렇게 얘기합니다. その時にニュースのアナウンサーがこういうふうに話します。 여러분 놀라지 마십시오. 皆さん驚かないでください。 간밤에 엄청난 일이 생겼습니다. 夜の間にすごいことが起きました。 감쪽같이 황금 사원이 사라졌습니다. 黄金ドームが崩れてしまったんです。 이제는 우리가 성전을 지어야 할 때입니다. 今は私たちが神殿を建てなければいけ 이런 ませ 뉴스를 ん。 듣게 될지도 모릅니다. こういうニュースを見るかもしれません。 유대인들이 그렇게 이야기를 해요. ユダヤ人たちがそう話しているんです。 어떻게 황금 사원이 없어지냐고요? どのようにして黄金ドームがなくなるかっ 그 방법은 て 모르겠어요. その方法は分かりません。 오직 하나님만이 아시는 방법을 할 겁니다. ただ神様のみがご存知の方法 이렇게 유대인들이 얘기를 해요. っていうふうにユダヤ人が話しているんです。 이 뉴스를 このニュースを 내일 아침에 들을 수도 있습니다. 明日の朝見ることになるかもしれませ 만약에 ん。 내일 아침에 눈을 떴을 때 이런 뉴스를 듣게 된다면은 もし明日の朝目を覚ました時にこのニュースが入ってきたら 우리는 어떻게 해야 될까요? 私たちはどうするべき 내일 でしょうか。 아침부터 성전을 지어야 됩니다. 明日の朝から神殿を建てなければい 그래서 けない。 우리는 오늘 밤에 잠들기 전에 だから私たちは今夜眠る前に 내일 아침부터 공사를 시작할 수 있도록 明日の朝から工事ができるように 완벽한 준비를 끝내고 잠들어야 됩니다. 完璧な準備を整えてから眠りにつこう。 이렇게 이야기합니다. このように言うならば 그들의 믿음이 이렇게 확고합니다. こういうふうに言うくらい彼らの信仰は固いんです。 그래서 그 유대인들은 성전을 짓기 위한 준비를 열심히 했습니다. だからそのユダヤ人たちは神殿を建てる準備を一生懸命なしてきました。 저는 2011년도에 그 영화를 찍기 시작했어요. 私は2011年度にその映画を撮り始めたんで 그때 す。 당시에 그 사람들이 이야기했습니다. その当時その人たちは言いました。 앞으로 4, 5년 내로 자기네들은 모두 끝낼 것이다. これから4、5年経ったら私たちは全て終えるだろう。 그로부터 지금 시간이 지났어요. それからもうですね、もう時が経ちました 저는 ね。 확신할 수 있습니다. もう確信しています。 그들의 준비는 모두 끝났습니다. 彼らの準備は全て整 이제 いました。 언제든지 今はいつでも 장소만 허락된다면 그들은 공사를 시작할 수 있습니다. 場所さえ提供されるならば彼らは工事を始められます。 그런데 이 일들을 이스라엘 정부는 원하지 않습니다. しかしこのことをイスラエル政府は望んでいません。 왜냐하면 이 일들이 진행되면 전쟁이 날 게 뻔하거든요. なぜかというとこれが実行されたら戦争が起こるのは当たり前だからです。 그래서 이스라엘 정부에서는 이걸 준비하는 사람들을 전부 다 잡아갔습니다. だからイスラエルの政府はこれを準備している人をみんな捕まえていきました。 그래서 이 실제로 준비하는 사람들이 전부 다 숨어 있습니다. だから今実際準備している人はみんな隠れています。 이것을 또 무슬림들이 알면 가만히 있질 않지요. これをもしイスラム教が知ってしまったらほっときません。 이들을 납치해갈 것입니다. 彼らを拉致していきます。 그리고 테러를 할 것입니다. またテロを起こし 그래서 ます。 모두 숨어서 준비를 하고 있어요. だからみんな隠れて準備しています。 소문은 무성합니다.
소문. 噂はですね広がっています。 유대인들이 제3성전을 지으려고 한다. ユダヤ人が第三神殿を建てようとしている。 준비가 거의 다 됐다고 한다. 準備がほとんど整っているそうだ。 이런 소문만 무성했습니다. こういう噂だけが広がっています。 그러나 누가 어디서 무엇을 하는지는 모르고 있습니다. しかし誰がどこで何をしているかは分かりません。 아무도 그 실체를 본 사람이 없어요. 誰もその実態を見た人がいません。 소문만 무성할 뿐이었습니다. 噂だけが黙想されます。 그런데 그 사람들을 제가 직접 し 만났습니다. かし私はその人たちに直接会ってきたんです。 그리고 그 현장을 직접 방문했습니다. そしてその現場をですね訪問しまし 만나고 た。 방문한 것뿐만 아니라 もうそれをですね見ただけではなくて、 그 사람들을 인터뷰했어요. その人たちをインタビューしました。 그리고 그 현장을 카메라에 담았습니다. またその現場をカメラに収めたんです。 이것은 그동안 아무도 찍지 못했던 화면들이었습니다. これは今だかつて誰も撮ったことのない現場です。 그 영화가 바로 제3성전이고 その映画がまさしく第三神殿という映画で、 내일 여러분들에게 보여드리려고 왔습니다. 明日皆さんにお見せするために来ました。 이 영화에서는 미국의 신학자들이 인터뷰를 합니다. この映画ではアメリカの神学者たちがインタビューに応じています。 과연 유대인들이 제3성전을 지을 수 있을까요? 果たしてユダヤ人たちは第三神殿を建てることができるんでしょう 아니면 か。 지을 수 없을까요? それともできないんでしょうか。 이것이 성경에 예언이 되어 있는 겁니까? これは聖書に予言されていることですか。 저는 그런 것들이 궁금했습니다. 私はそれらのものが知りたくなったんです。 그래서 전 세계적으로 유명한 신학자들을 찾아갔습니다. で、全世界的に有名な神学者たちを訪れてきまし 주로 た。 미국에 있는 사람들이죠. 主にアメリカにいる人たちです。 정말 어렵게 그분들을 찾아갔습니다. 本当に難しくしながらその人たちにやっとたどり着きました。 그리고 제 이야기를 했어요. で、私の話をしました。 그랬더니 그 신학자가 쳐다보지도 않습니다. そしたらその神学者はですね見向きもしません。 당신이 제3성전이라는 영화를 만들려고 하는 건 참 훌륭한 일입니다. あなたが第三神殿という映画を作ろうとしていることはまあ立派なことですね。 그러나 그 영화는 완성되지 않을 것입니다. しかしその映画は完成されることはないでしょう。 어떤 유대인들이 제3성전을 준비하는지 알 수가 없습니다. どのようなユダヤ人が第三神殿を準備しているか知ることはできませ 어디서 ん。 하는지도 몰라요. どこでやってるかも分かりません。 그런데 당신이 그걸 어떻게 찍으려고 합니까? でもあなたはそれをどのようにして撮るつもりですか。 그 사람들을 만나지도 못하고 촬영도 못할 텐데 彼らに会うこともできない、撮影もできないはずなのに、 내가 거기다가 무슨 인터뷰를 하겠습니까? あなたはそこにどういうインタビューするつもりです 나는 か。 인터뷰할 수가 없습니다. 私はインタビューすることはできません。 그래서 제가 찍은 화면을 보여줬습니다. だから私が撮った画面を見せました。 그분은 제 화면을 보려고 하지도 で 않았습니다. もその人は私が撮ったものも見ようともしませんでし 등을 た。 돌리고 앉아 있었어요. 背を向けて座っていたん 음악 です。 소리가 들리니까 이렇게 고개를 돌려서 봤어요. 音楽の音が聞こえたのでただこういうふうに見ていました。 그리고 30초 뒤에는 몸을 돌렸습니다. でその人はですね、30秒後に体を向けました。 1분 뒤에는 앞으로 고개를 숙였습니다. 1分後には前かがみになっていきます。 3분 뒤에는 뚫어지게 쳐다봤습니다. 3分後には見るように食い入るように見つめています。 그 영상이 모두 끝난 다음에 저를 쳐다봤습니다. その映像が全部終わった後に私を見つめました。 이 화면들이 당신이 찍은 게 맞습니까? これはあなたが撮ったのは確かですか。 당신이 직접 찍었습니까? あなたが直接撮ったんですか。 제가 직접 찍었습니다. 私が撮りました。 이 화면들이 모두 이스라엘에서 찍은 게 맞습니까? これはすべてイスラエルで撮影されたの確かですか。 네, 제가 이스라엘에서 찍었습니다. はい、私はイスラエルで撮りました。 이 화면이 당신이 이스라엘에서 직접 찍은 것이 분명하다면 この画像があなたが直接イスラエルで撮ったものが確かであるならば、 지금 때가 굉장히 심각합니다. 今この時というのは本当に深刻であります。 내가 인터뷰하겠습니다. 私がインタビューします。 그리고 이 영화가 완성이 됐어요. それでこの映画が完成されたんです。 신학자가 이야기합니다. 神学者が言います。 마지막 때에 終わりの時代に 적그리스도가 나타난답니다. 反キリストが現れる。 이 적그리스도는 유엔 본부에서 나타나는 것이 아니라 この反キリストは UN のそこで出てくるのではなくて、 로마 교황청에서 나타나는 것이 아니라 ローマ教皇のところから来るのじゃなくて、 성전 위에 나타난답니다. 神殿の上に現れる。 데살로니가 후서 2장 4절 이야기를 합니다. 第二テサロニケの2章の4節の御言葉です。 자칭 하나님이라고 하는 자가 その自称キリストというものが 성전에 앉아서 神殿に座って、 자칭 하나님이라는 자는 적그리스도를 이야기한답니다. 自称キリストという 마지막 때는 한 그리스도 적그리스도가 반드시 나타나게 되는데 終わりの時代には必ず反キリストが現れるんですけども、 성전에 나타난답니다. 神殿に現れる。 성전은 예루살렘에 있어야 됩니다. 神殿はエルサレムになきゃいけません。 그러나 아직까지 예루살렘에 성전이 있질 않아요. しかし未だにですね、エルサレムには神殿がありません。 그러나 마지막 때는 반드시 성전이 그곳에 서게 될 것이라는 거죠.
しかし終わりの時には必ず神殿がその場所に建てられるということです。 아직은 성전이 없어요. 今は神殿がありません。 그런데 유대인들이 저렇게 성전을 짓겠다라고 하니 しかしユダヤ人はこのように神殿を建てることで 앞으로 저렇게 지어지는 성전이 바로 적그리스도가 들어설 성전이 아니겠는가? これから建てようとしているその神殿こそまさしく反キリストが座り込むその場所ではないか。 적그리스도가 나타난다는 것은 마지막 때를 이야기하는 것입니다. 反キリストが現れるというのは終わりの時を指しています。 성전이 건축이 시작되면 1년 안에 공사가 끝난답니다. 神殿の建築がスタートしたら1年以内に全部終わるそうです。 이건 성전 연구소에서 발표한 얘기입니다. これは神殿研究所が発表した内容です。 이런 일들이 지금 코앞에 다가와 있어요. 皆さんこれが今目の前で起きてるんです。 이것을 아무리 사람들에게 얘기해도 믿질 않습니다. いくらこれを人々に話をしても信じません。 여러분 지금 이스라엘에서 이런 일들이 일어나고 있습니다. 皆さん今イスラエルでこういうことが起きてるんですよ。 유대인들이 이런 일들을 준비하고 있습니다. ユダヤ人がこういうことを今整えてるんですよ。 예수님의 제자들이 예수님에게 질문합니다. イエス様の弟子たちがイエス様に質問しました。 주님 마지막 때 무슨 일이 생길 겁니까? 主よ、終わりの時代には何が起こるんですか？ 멸망에 가증한 것이 거룩한 것에 서게 된 것을 본다. 滅びに至らない清いところが、忌み嫌われるべきものが神殿に立つと言われたんです。 그 멸망에 가증한 것이 적그리스도고 その忌み嫌うべきものというものが反キリストであって、 거룩한 곳은 성전이라고 이야기합니다. そして清い場所は神殿なんです。 이런 일들이 지금 일어나기 직전입니다. こういうことが今目の前で起きようとしています。 이스라엘을 보십시오. イスラエルを見てください。 예루살렘을 보십시오. エルサレムを見てください。 이래도 하나님의 시간표를 무시하시겠습니까? これでも神様の時間表を無視しますか？ 이래도 잠들고 있을 겁니까? これでも眠っていますか？ 이래도 아직 주님 오실 때는 멀었어라고 이야기하시겠습니까? これでもまだまだ主は来られないと言うんですか？ 저는 그런 사람들을 위해서 카메라를 들고 갔습니다. 私はそういう人たちのためにカメラを持っていきました。 도저히 제 힘으로는 찍을 수 없는 것들이었습니다. 到底私だけの力では撮ることができないものです。 하나님이 아니면 이렇게 촬영할 수가 없었습니다. 神様じゃなかったらこういうふうに撮影はできませんでした。 그리고 결국 영화가 완성이 됐어요. それで映画が完成されました。 그 영화가 바로 제3성전입니다. その映画が第三神殿で 내일 す。 여러분들에게 보여드릴 明日 거예요. 皆さん見てください。 영화가 모두 90분입니다. 映画も90分。 내일 보실 영화는 영어로 되어 있어요. 明日見る映画は少しこう編集されています。 모두 이스라엘 사람들이 영어로 이야기합니다. 全てのイスラエルの人たちはですね、英語で話すんです。 그래서 여러분들이 영어를 다 하신다 그래서 그냥 영어로만 보여주려고 했어요. 皆さん英語ペラペラですからただ英語だけを見ようかと思ったんですけども、 그랬더니 목사님이 그러지 말고 일본어 자막도 좀 보여줬으면 でも 좋겠습니다. 牧師先生がいやそうじゃなくて日本語の字幕もお願いしますというので、 영어는 다 알아듣지만 英語はわかるけれども、 그래도 확실하게 알려고 일본어 자막을 좀 부탁합니다. でも念のため日本語の字幕お願いします。 또 여기 계신 분 중에 한국 분도 계셔요. この中には韓国の方もいらっしゃると思 다 います。 일본어를 읽을 수는 있지만 みんな日本語わかるけれども、 그래서 더 확실하게 알기 위해서 한글 자막도 해주십시오. でももうちょっと詳しく知るためには念のため韓国の字幕もお願いし 그래서 ます。 내일 보실 영어는 일본어와 한국말로 자막이 같이 나갑니다. ですから明日見られるその映像というのは韓国語と日本語の同時の字幕で出てきます。 이 영화는 40개 언어로 번역이 됐어요. この映画は40カ国の言葉で翻訳さ 그리고 れていま 전 す。 세계에서 영화가 상영됐습니다. それで全世界でこれは見られていま 한 す。 가지 중요한 얘기를 빼먹었네요. 一つ忘れてました。 이 영화가 완성된 다음에 この映画が完成された時に 제일 먼저 상영된 곳이 어딜까요? 一番最初に上映されたところがどこだと思いますか？ 바로 신밭이었습니다. 新橋だったんです。 그리고 일본의 삿포로에서부터 で日本の札幌から 동경, 東京、 나고야, 名古屋、 오사카, 大阪、 후쿠오카, 福岡、 일본 전국을 상영했고요. 日本の全国をちょっと回りまして、 미국 전국을 상영했고요. またアメリカでも上映されて、 유럽 전역을 다녔습니다. またヨーロッパの全エリアでも上映されたんです。 물론 당연히 한국에서도 했죠. もちろん韓国でも上映されました。 요즘도 한국에서는 매주 월요일마다 이 영화가 저희 사무실에서 상영됩니다. 最近もですね、韓国では毎週月曜日、私の事務所でこの映画は上映されています。 저희 사무실은 경기도 일산이라는 곳에 있어요. 私の事務所はキョンギ道のイルサンという場所にあります。 아마 한국에서 제일 북쪽입니다. 韓国で最も北の方です。 그런데 그 영화를 보기 위해서 제일 남쪽에서부터 올라옵니다. しかしその映画を見るために一番南から上がってくる人がいます。 어떤 교회에서 부탁을 합니다.
ある教会は頼み事をしてきます。 감독님 우리 교회 교인들이 500명입니다. 監督、私の教会の教員は500人で 우리 す。 교회 와서 영화를 보여주십시오. 私の教会に来て映画を見させてくだ 안 さい。 갑니다. 行けません。 우리 사무실로 오십시오. 私の事務所に来てください。 할 수 없이 그들이 も 올라왔습니다. う仕方なく彼らが登ってきました。 한국에서는 이 영화를 볼 수 있는 곳이 우리 사무실밖에 없어요. 韓国ではこの映画を見ることができる場所が私の事務室しかないんです。 그런데도 사람들이 옵니다. でも人々は来ます。 또 입장료도 비쌉니다. また入場料も高いんです。 그런데도 사람들이 와요. それでも人々が来ます。 왜 올까요? なぜ来るんでしょうか。 감독이 있기 때문에 그렇습니다. 監督がいるから。 이젠 더 이상 제가 영화를 들고 다니질 않습니다. もう今はですね、私は映画を持ち歩いたりはしません。 싱가포르에서 연락이 왔어요. シンガポールから連絡が来ました。 저보고 오랍니다. 私に来てくださいと。 미안하지만 오십시오. お願いします。来てください。 그 사람들이 50명이 왔습니다. その人たち、来ました。 그런데 저는 오늘 여기 왜 왔는지 모르겠습니다. でも私はですね、そういう人なのになんで私ここに今いるか分かりません。 하나님이 보내신 걸로 믿습니다. 神様が送ってくださったと信じます。 저는 오늘 소 혓바닥을 먹었습니다. 私は今日牛タンを食べました。 생각할 때 못 먹을 줄 알았어요. ちょっと想像したら、いや食べれないかもと思ったんです。 근데 하나를 먹으니까 계속 먹게 で 되더라고요. もですね、1枚口にしたらずっと手が止まりませんでした。 저는 그 소 혓바닥의 맛을 잊지 못할 것 같아요. 私はきっとこの牛タンの味を忘れられないと思います。 목사님이 또 불러주시면 또 오겠습니다. 牧師先生、呼んでくださったらまた来ます。 회복이라는 영화는 유튜브에서 보시고요. 回復という映画は YouTube で見てください。 두 번째 영화 용서는 주일날 보여드리겠습니다. 2番目の映画許しは日曜日に見ま 그리고 す。 세 번째 제3성전 영화는 내일 ま 보여드리겠습니다. た3番目の第三神殿の映画は明日上映されます。 여러분들이 유튜브로 회복을 보신다면은 皆さんが YouTube で回復を見るならば、 이제 제가 만든 영화를 모두 보시는 분들이 되실 겁니다. 今は私が作った映画すべてをご覧になった皆さんになります。 이 영화는 단순한 영화가 아닙니다. この映画は単純な映画ではありません。 단순한 다큐멘터리가 아니에요. 単純なドキュメンタリーじゃないんです。 지금 이 시대를 살아가는 여러분들에게 今この時代を生きている皆さんに 하나님께서 전해주시는 영상 메시지라고 생각합니다. 神様が伝えようとする映像メッセージだと私は信じ 너희가 てい 지금 ます。 이러고 살 때가 아니다. もう本当に今遊んでいる場合じゃない。 깨어서 기도하라. 目を覚まして祈りなさい。 등불에 기름을 준비해라. そして花婿が来られる灯火を用意しなさい。 너희는 순결한 신부가 되어라. あなた方は清い花嫁になりなさい。 신랑이 곧 오실 것이다. 花婿がもうすぐ来られるから。 이런 메시지를 여러분들에게 전해주는 하나님의 편지입니다. こういうメッセージを皆さんに伝えようとしている神様からの映像メッセージなんです。 내일 오후와 주일날 오후에 明日の午後、日曜日の午後に 이렇게 하나님의 영상 편지가 여러분들에게 되는 귀한 시간이 되기를 바라겠습니다. 神様からの映像の手紙がですね、皆さんに送られるすごい時間になってく 토요일과 ださい。 주일날 더 많은 사람들을 데리고 왔으면 좋겠어요. 土曜日、日曜日ですね、これよりももっと多くの人を連れてきてください。 그분들에게 꼭 얘기해 주십시오. 彼らに必ず伝えてください。 이 영화를 만든 감독이 국제영화제에서 대상을 받은 감독이다. この映画を作った監督は国際映画祭で大賞を取った人だよ。 그리고 한국에서는 2,000엔씩 받는 영화란다. それで韓国では2000円受け取って見る映画だよ。 공짜로 보여준다. ただで見れるんだよ。 제일 중요한 얘기가 있습니다. 一番重要な話があります。 아마 여러분들이 もし皆さんが 평생 죽을 때까지 一生ですね、死ぬまで 그 영화를 만든 감독하고 같이 영화를 보는 일은 별로 없을 겁니다. その映画を作った監督と一緒に映画を見るってことは多分ないと思います。 이번 주 토요일 날 그 기회를 드리겠습니다. でも今週の土曜日その機会を与えましょう。 끝나고 나서 저하고 사진 찍어도 됩니다. 終わってから私と写真撮影も OK です。 토요일 날 주일 날 이곳에서 하나님의 메시지를 듣기를 바랍니다. 土曜日、日曜日、今週神様からのメッセージを聞きましょう。 아멘. 기도하면서 마치겠습니다. 祈りたいと思います。 How I love